조동사 문제 풀이 할 차례네요. 여기는 네, 다 듣고 왔습니다. 다 듣고 왔어? 자, 여러분들 고등학교 올라가면 영어는 아니 뭐야 고2 때 끝을 내야 돼요. 고1, 2때끝 내고 다 알겠습니까? 끝을 낸다라는 생각으로 공부를 하셔야 되겠습니다. 예. 자, 먼저 must 또는 have to를 이용하여 문장을 완성하되 둘다쓸수 있는 경우에는 must를 써라라는 문제네요. 그럼 이거 집에 가서 네, 집에서 한다고. 집에서 시간 딱 정해놓고 그 다음에 나한테 내세요. 내가 채점 할 거니까. 수업이 자꾸 안 시키고 뭐라고? 아니 애들이 자꾸 양강에서 욕을 해. 맞나? 이렇게 일단 눈만 봐봐. 아이씨 맨날 욕하고. 자, 1번. 먼저 답부터 쭉 풀어보겠습니다. 1번. 그래서 수미 생각할 때 답은 It's getting dark. We must leave now. must일 것 같다. we must leave now일 것 같다. 펜이 안 박혀. 오케이. 그다음에 명인 생각할 때 2번 답은 Jessica may have to quit her job. She said her family would move to a different city. quit이고 said고. Jessica may have to quit her job. She said her family would move to a different city일 것 같다. 오케이, 그 다음 계속했어. 그 다음에 I'm sorry, but you will have to finish this report before the meeting일 것 같다. 오케이, 계속해서 명인. You must wear your uniform when you come to school. You must wear your uniform when you come to school. 오케이, 지훈이. He is wearing expensive shoes. He must be He must be very rich일 것 같다. 오케이. 자, 그래서 보겠습니다. 1, 2, 3, 4, 5 중에 좀 다른 게 하나가 있네요. 그렇죠? 1, 2, 3, 4, 5 중에 다른 녀석들하고 좀 다른 녀석은 몇 번인가요? It's getting dark. We must leave now. Jessica may have to quit. 5번이 좀 다릅니까? 5번은 왜좀 다르다고 볼수 있죠? 팔찌도 이메틀림 없다. 그렇죠. 이거는 이메 틀림 없다죠. He is wearing expensive shoes. 이거는 비싼 신발을 신고 있다. 그는 매우 부유하게 틀림없다라는 뜻이고요. 오케이. 이메 틀림 없다라는 뜻일 때 이거 바꿔 쓸수 있는 표현이 뭐였더라? He should be very rich는 좀 비슷한 거고 같은 표현이 뭐였더라? I'm very rich. I'm very rich. 아, 내가 부자다. 하고 그는 부자에게 틀림없다고 같은 표현입니까? I'm sure that he is very rich 하고 같다 했죠. I'm sure that he is very rich. 또는 뭐 certain도 sure 대신에 certain을 쓸 수도 있죠. I'm certain that he is very rich 하고도 같다 했습니다. I'm certain that he is very rich. He must be very rich. 1번부터 3번까지 쭉 살펴보면 It's getting dark. 점점 어두워지고 있어. We must leave now. 우린 지금 떠나야만 돼. 이런 뜻이고요. 그 다음에 2번 Jessica may have to quit her job. Quit이 뭡니까? Quit. 그만두다, 그만하다 이 말이죠. Stop의 뜻이죠. Stop. Stop her job. Quit her job. 그러면 Jessica may have to quit her job의 뜻은 제시카는 그녀의 직장을 May have to 어떻게 해석해야지 깔끔할까요? 그만둘지도 모른다. 둬야만. 그렇죠. 둬야만 할 수도 있다겠죠. 그만둬야만 할지도 몰라.
May하고 have to를 섞어서 해석을 해야 되겠죠. 제시카는 그녀의 직장을 그만둬야만 할 수도 있다. May는 추측이고요. have to 의무니까 추측과 의무를 합치면 뭐뭐 해야만 할 수도 있다는 뜻이죠. 그러니까 추측하고 있고 그 뒤에 부분은 그렇게 말하는 근거가 나오고 있죠. 어떤 추측을 했으니까 추측을 하는 근거. She said 제시카가 말하기를 her family would move to a different city. 오케이, 이번엔 우드에 대한 얘기도 또 해볼까요? 이 우드는 왜 윌도 아니고 뭐, 우드도 아니고 슈드도 아니고 쿠드도 아니고 왜 우드죠? 그렇죠. 그래서 이게 이 부분이 바로 무슨 화법? 간접화법인 거죠. 그녀가 직접 한 말대로 바꾸면 She said 쉼표 쌍따옴표 My family will move to a different city. 이렇게 얘기했죠. My family will move to a different city. 라고 직접 말했겠죠. 나의 가족은 다른 도시로 이사 갈 거야. 라고 얘기했겠죠. 그러니까 이 우드는 시제 일치의 우드인 거죠. 됐습니까? 3번, I'm sorry. 뭐, 미안하지만, but you will have to finish this report before the meeting. 또 미안하지만, 그러한 너는 will have to finish. 어떻게 해석하면 될까요? 끝내야만 할 것이다 이거 그렇죠. 미래의 의무죠. will have to는 끝내야만 할 거야. this report를 before the meeting 회의 전까지 끝내야만 할 거야. 그러면 뭐 4번 you must wear your uniform 그렇죠. 교복을 착용해야만 한다. when you come to school 학교에 올 때 무슨 얘기고요. 다음 B로 가보겠습니다. 일단 답부터 쭉 살펴보겠습니다. 1번 명인 해볼까? 아, 일단 뭐 문제 0번부터 보면 Jake was late for school this morning. 오늘 아침에 뭐 지각했네요. He shouldn't have stayed up late last night. 뭐 이렇게 표현했네요. 그는 어젯밤에 늦게까지 깨어 있어서는 안 됐었는데 늦게까지 깨어 있었다. 이런 얘기 하는 거네요. 오케이. 1번 명인 John. John is very stressed out by his work. He should take a few days off. He should take... A few days off 해야 될 것 같다. 그 다음에 계속해서 2번 기운 해볼까? He got seriously hurt in a car crash. He should have fastened his seatbelt. Fastened죠. He got seriously hurt in a car crash. He should have fastened his seatbelt 해야 될 것 같다. 네, 계속해서 수민이 You have to know that this car is broken. You should know who Mr. Smith is. You should know who Mr. Smith is. 해야 될 것 같다. 4번 여기 해볼까? The lecture. The lecture was very good. You should have attended it. You should have attended. 해야 될 것 같다. The lecture was very good. You should have attended it with me. 5번 기운 해볼까? I have a sore throat and stuffy nose. Stuffy nose. I should see a doctor 해야 될 것 같다. 6번 명인 해볼까? We shouldn't have spent so much money on clothes. We have run out of cash. You shouldn't have spent so much money on clothes. We've run out of cash. 오케이, 알겠습니다. 그러면 수민이 채점 다 맞았다. 보겠습니다. John is very stressed out by his work. 일단 뭔 소리입니까? 그렇죠. 그의 일 때문에 엄청 스트레스 받았다. 무슨 시제로 스트레스 받았대요? 아, 현재. 그렇죠. 현재 스트레스 받았다는 얘기죠. 그러면 그에게 하는 충고죠. 그러니까 그가 휴식을 취해야 하는 건 언제? 현재 또는 미래죠. 그러니까 should 뒤에 동사 원형을 써야 되겠죠. He should take a few days off. 그는 며칠 쉬어야만 한다. 그리고요. 그 다음에 아 참 1, 2, 3, 4, 5, 6 중에서 조금 다른 게 다른 should하고 뭐 확실하게 차이 나는 게 하나 보이는데요. He got seriously hurt in a car crash. He should have fastened his seatbelt. You've worked at this company for 10 years. You should know Mr. Smith, who's Mr. Smith is. The lecture was very good. You should have attended it with me. I have a sore throat and stuffy nose. I should see a doctor.
We shouldn't have spent so much money on clothes. We've run out of cash. 그런데 확실하게 다른 거. 다른 should하고 확실하게 다른 거. 몇 번인가요? 3번이 확실하게 다르다. 확실하게. 또. 아, 3번 같고. 3번이다. 또. 다른 슈드하고 확실히 얘는 확실하게 달라. 수민. 어느 슈드가 다른 슈드하고는 극명하게 다릅니까? 잘 보겠습니까? 저 3번이 확실히 다르죠. 다른 슈드하고. 오케이, 3번 먼저 해석해보면 You've worked at this company for 10 years. 그래서 얘 무슨 시제입니까? 현재 완료. 현재 완료 시제, 완료 기간 계속 결과 중에 계속이죠, 계속. 너는 10년 동안 이 회사에서 일했다. 그러면 You should know who Mr. Smith is의 뜻이 뭐예요? 너는 Mr. Smith 씨가 알지도 모른다. 알지도 모른다? 알지도 알 것이다. 알 수는 아, 네. 오케이, 뭐 이런 거 정리했는 거 혹시 기억 안 나나요? 죄송하지만 무슨 말인지 죄송하실 필요 없고요. 너한테 얘기 안 했고요. 그쵸. 이거 두 개 강한 추측이죠. 뭐뭐임에 틀림없다죠. 뭐뭐임에 틀림없다. 네. 더 강한 건 must고 이것도 거의 must하고 비슷한 뭐뭐임에 틀림없다. 그러니까 You should know who Mr. Smith is의 뜻은 너는 Mr. Smith가 누구인지 아는 게 틀림없다죠. 이거 그러니까 거의 틀림없다겠죠. 그러니까 그래서 3번은 strong positive guessing이죠. 강한 긍정적 추측이죠. 그러니까 나머지 애들은 의무적이면 뭐뭐 해야만 한단데 근데 뭐 다른 애들 이번에 3번만 빼놓고 나머지 애들도 조금 구분해보면 1번하고 같은 녀석은 2번은 아니고 5번하고 1번하고 5번하고 같죠. 그래서 지금 또는 미래에 해야만 한다. 5번도 I have a sore throat and stuffy nose. Stuffy nose가 뭐예요? 답답한 소리? 답답한 노이즈 아니고 노우즈인데요? 답답한 콧물? 그렇죠. 콧물 나는 거지. 코 막힌 거지. 코 막힌 거. Sore throat는 뭐예요? 목 아픈 거죠. 목 아픈 거. 그쵸? 나는 목이 아프고 코도 막혔다 이 말이죠. I have a sore throat and stuffy nose. I should see a doctor. 나는 진찰 받아야만 하겠다. Johnny is very stressed out by his work. He should take a few days off. 그러니까 1번하고 5번은 똑같이 현재 또는 미래에 해야 되는 일에 대한 얘기고요. 나머지 2, 4, 6은 저 이런 걸 보고 과거에 대한 뭐라입니까? 과거에 대한 과거에 하든 아는 일에 대한 후회라든지 어떤 이런 것들 regret이라 했죠. regret을 표현할 때 씁니다. 그래서 he got seriously hurt in a car crash. 그렇죠. car crash가 뭐예요? 그렇죠. 자동차 충돌한 걸 얘기하는 거죠. seriously의 뜻은 심하게, 심하게. 그렇죠. 여긴 진지하게가 아니겠죠. 그러니까 심하게죠. 심각하게죠. 그는 차량 충돌 사고에서 심각하게 seriously하게 hurt 다쳤다는 뜻이죠. 근데 다쳤다는 표현을 무슨 시제로 하고 있습니까? 그렇죠. 그러니까 바로 이 녀석이 중요한 키를 잡고 있습니다. 과거에 차량 사고 in a car crash에서 seriously하게 hurt 했으니까 그러면 그는 seatbelt를 했어 안 했어? 안 했어. 언제 안 했어? 과거에 안 했단 말이죠. 그러니까 he should have fastened his seatbelt. 그는 안전벨트를 착용해야만 했었는데 안 했다 이 뜻이죠. 자, 만약에 그가 안전벨트를 착용했었어야만 했었고 그리고 실제로 착용했다면 뭐였더라? 헤드. 그렇죠. He had to fasten his seatbelt. 이렇게 해야 되겠죠. 근데 과거에 해야 됐는데 안 했다는 should have PP, shouldn't have PP. 그 다음에 fasten이라는 단어 fasten 뭐 하다 했습니까? fasten 하다. 그렇죠. 꽉채게 만들다 이런 뜻입니다. 착용하다, 꽉채게 하다. Fasten이라는 단어도 앞으로 많이 등장할 거니까 알아두시고요. 그다음에 뭐 3번은 아까도 얘기했고 강한 추측이었고 너는 누가 미스터 스미스인지 아는 게 틀림없다 이런 뜻이었고 그럼 이후에 대한 얘기도 잠깐 해보면 이후는 제일 먼저 배운 겁니까? 두 번째 배운 겁니까? 첫 번째.
그래서 제일 먼저 배운 거죠. 그래서 얘는 뭐다? 의문사고, 그 다음에 이 부분이 간접 의문문이죠. Who is he가 who he is로 바뀌어 있고요. 그 다음에 lecture가 뭐예요? 강의. 강의죠. The lecture was very good. 그래서 lecture가 훌륭하다라는 표현을 무슨 시제로 얘기하고 있어? 그렇죠. 그러니까 과거에 내가 어떤 수업을 들었는데 엄청 좋았다는 얘기니까 You should have attended the lecture with me. 나랑 같이 참석해야만 했었는데 참석하지 않았다 라는 뜻이고요. Attend에서 조심해야 될 건 attend at the meeting이야. attend the meeting이야. attend the meeting. 그렇죠. 그래서 자동사로 착각하기 쉬운 타동사, 목적어 그냥 쓰면 되고 전치사 필요 없는 뭐 visit이나 enter나 이런 것도 있었습니다. enter the room. Visit Korea, marry me 이런 것들, discuss the problem 이런 것들, attend라는 단어에 대해서도 제가 많이 얘기했었고요. 그 다음에 we shouldn't have spent죠. We shouldn't have spent so much money on clothes. 우리는 옷에다가 그렇게 많은 돈을 언제 쓰지 말아야 했는데 썼다? 그렇죠. 과거에 쓰지 말아야 했는데 실제로는 썼단 말이죠. 네. 자, 그 다음에 run out of cash. 이거 run out of 되게 많이 쓰이는 표현입니다. 그렇죠. 다 써버리다. 뭐가 모자라게 되다 뜻이고요. 캐시는 뭐예요? 현금이죠, 현금. 우리는 현금이 없다. 다 떨어졌다는 뜻이죠. run out of. 뭐, 차 타고 가다가, run out of gas. 이릅니다. run out of gas. 그럼, 뭐, 무슨 소리인가요? 그렇죠. 기름 다 됐다는 얘기군요. 됐습니까? 뭐, run out of time. 시간이 다 됐다. run out of money. 돈이 다 됐다. 뭐, 이렇게 해드립니다. 오케이, 그 다음 계속해서 시에 대한 얘기. 이번에는 어법상 틀린 부분이 있으면 고쳐라. 고쳐서 뭐 읽어주시면 되겠네요. 틀린 부분이 있으면 고쳐서 읽어주시기 바랍니다. 오케이, 명일부터 볼까? You. You must not cross the street when the light is red. You must not cross the street 해야 될 것 같다? 오케이, 그 다음에 여기서 수민. Doesn't have to go on a diet로 고쳐야 될 것 같다. Doesn't have to. 맞습니까 이렇게? 아, must를 need로. 오케이, 그 다음에 3번 지훈이. 칼? 칼리. 네? 칼? 응. 아, 칼. 칼 is always close to 클라라? 클라라. He must like her a lot. 틀린 곳이 없다? 네. Carl is always kind to Clara. He must like her a lot. 오케이, 계속해서 수민. 제가 주위에 해준 talk to each other They must have argued seriously. 해야 될 것 같다. 예, 그래서 맥인. The driver insisted that he obey the traffic rules. He said he hadn't to. He must not have to do anything. He must not have to done. The driver insisted that he obey the traffic rules. He said he must not have to done anything wrong. Okay, 계속해서 6번 지훈. He was almost midnight, so he insisted that he drive home. 틀린 곳이 없다? It was almost midnight, so he insisted that he drive her home. 오케이, 그러면 수민 채점? 5번. 어? 5번. 5번, 응. 처음 문장만. 처음 문, 틀린 곳이 없다?
The driver insisted that he obeyed the traffic rules. He said he hadn't done anything wrong. 이렇게 해야 될 것 같다. 오케이, 그럼 보겠습니다. 자, 중요한 C 같은 문제 유형 많이 내신 시험에 뭐 이게 모의고사라든지 아니면 수능에는 이런 문제가 안 나오지만 내신 시험에는 꼭 나옵니다. 그러니까 특히 서술형 파트에서 이런 문제들 꼭 나오고요. 보겠습니다. 1번. You, 지금은 you don't have to cross the street when the light is red 라고 되어 있죠. 그러면 이 전체적으로 하고 싶은 얘기가 뭐 길을 건너는 것과 그 다음에 신호등이 빨간색일 때 뭐 이런 얘기가 나왔으니까 너는 신호등 색깔이 when the light is red 일 때 길을 건너서는 안 되는 법적, 그쵸, 금지죠. 그러니까 당연히 뭐라 해야 되겠다. You must not cross the street when the light is red 라고 해야 되겠죠. 그러니까 해서는 안 된다죠. 그 다음에 Susan is not fat. 자, 시제가 항상 중요하죠. 그러니까 수잔이 언제 안 뚱뚱합니까? 현재 뚱뚱하지 않은 거죠. 현재 안 뚱뚱하니까 그것이 원인이 되는 거죠. 아, 뚱뚱하지 않은 것이 현재의 원인이 되어서 그 결과, 그럼 뒷부분의 뜻은 그녀는 다이어트 할 필요가 없다가 돼야 되겠죠? 그렇죠? 그러면 그녀는 다이어트 할 필요가 없다라는 표현은 He did not go on a diet 해도 되고 she did not go on a diet 해도 되고 she doesn't need to go on a diet 또는 she doesn't have to go on a diet 이 세 가지 표현이 모두 가능하죠. 그 다음에 need not은 조동사이기 때문에 she가 왔다고 해서 여기다가 s를 쓴다던가 이런 짓은 하지 말라 했습니다. she did not go on a diet, she doesn't need to go on a diet, she doesn't have to go on a diet 이런 표현들이 모두 가능하고요. 그 다음에 3번. Carl is always kind to Clara. 그쵸? 항상 저 내용 파악할 때 우리말은 시제를 크게 신경 안 쓰지만 영어에서는 꼭 시제 같은 것들을 봐야 됩니다. 그럼 3번. 클라라가, 아니, 칼이 클라라에게 언제 항상 친절합니까? 현재. 그렇죠. 현재 엄청 친절하죠. 그니까. 그러면 he must like her a lot 이라는 표현이 당연히 가능하겠죠. 그러면 2번과 3번 추가적으로 질문할 건데요. 뭐를 질문할 거냐 하면 여기에 만약에 얘가 Susan was not fat이었고 Carl was always kind to Clara였으면 어떻게 될지도 한번 생각해보고 좀 이따 살펴보도록 하겠습니다. 다음 계속해서 4번. Jack and Julie haven't talked to each other for days 하고 있죠. 그러면 일단 잭과 줄리라는 두 사람이 며칠 동안 서로와 대화를 안 하고 있다는 얘기인데 대화를 안 하고 있다는 표현을 무슨 시제로 하고 있습니까? 현재 완료 시제죠. 그럼 현재 완료의 완료 경험 계속 결과 중에서 당연히 무슨 용법입니까? 계속적이죠. 그러니까 계속 며칠 동안 대화를 안 한다는 얘기죠. 그러면 여기에 argue 말다툼 하던데 그들이 말다툼을 심하게 언제 했음에 틀림없다야. 그렇죠. 과거에 했음에 틀림없다죠. 과거에 심하게 seriously 심하게죠. 심하게 말다툼 했음에 틀림없다니까 they must have argued seriously 라고 하면 되겠죠. 그러니까 자, 그 다음에 5번과 6번 같은 경우에 제가 아주 중요하고 시험 문제 많이 나온다 라고 얘기했던 겁니다. 그렇습니까? 오케이. 그리고 여러분들이 사실 이거 중학교 3학년 2학기 때 배웠는데 2학기 기말고사 치고 나서 배운 내용이라서 여러분들이 대충 공부한 부분이다 라고 얘기했습니다. 자, 보겠습니다. 자, 여기에서는 insist라든지 또는 이런 짓 하는 동사부터 먼저 하면 insist, suggest, demand, 그렇죠, recommend 이런 동사들이 있었죠. 자, 그럼 첫 번째 5번. The driver insisted that he obeyed the traffic rules. He said that he 일단 써 있는 대로 하면 hadn't done anything wrong이라고 얘기하고 있습니다. 자, 그러면 뭔 얘기하냐? obey 뭐하다? 복종하다, 따르다. 그러니까 그 운전기사가 언제 주장했습니까? 과거에 주장한 거죠. 대절은 겁 만드는 대절이니까 라는 것이겠죠. 그래서 그 운전자가 과거에 주장했습니다. 뭐를 주장했습니까? 그가 교통규칙을, 자, 그러면 여기에 교통규칙을 따라야만 한다라고 주장한 겁니까? 따랐었다고 주장한 건지 뒷부분 계속 볼까요? 그러면 그가 무슨 시제로 말했습니까? 과거 시제로 얘기한 거죠. 과거 얘기했습니다. He hadn't done. 자, 이 hadn't 지금 써 있는 대로 일단 보면 이건 무슨 시제예요? 과거 완료 시제죠. 그러면 그가 안 했었었다고 과거에 말했던 거죠. 그가 안 했었다고 뭐를 안 했다고?
그렇죠. 잘못된 짓은 아무 짓도 안 했었다고. 나 아무 잘못도 안 했었어요. 지금 경찰한테 어떤 운전기사가 잡혀 있는 상황인 거죠. 그래서 그 운전기사가 주장했습니다. 뭐 했다고? 그가 교통규칙을 따라야만 했었다고 주장한 거야. 따라 썼다고 주장한 거야. 그러니까 얘가 틀린 거죠, 지금. 그렇죠? 지금 이 obey로 써 있는 건 원래 이게 he 뒤에 obey 오는 거 3인칭 단수 동사인데 뒤에 동사 원형이 오는 거는 여러분들 볼 일이 거의 없고 중3 2학기 마지막에 본다고 내가 얘기했습니다. 그러면 여기에 지금 이렇게 썼다는 얘기는 여기 뭐가 생략됐다고 얘기하는 거야? should가 생략됐다고 얘기하는 건데 내용상 여기 should가 생략될 일입니까? 아니죠. 과거에 따랐다고 과거에 주장한 거죠. 그렇죠? 그러니까 여기에 잘못된 건 바로 이 obey가 잘못됐고 그럼 obey를 어떻게 고쳐야 되죠? should 아직 내 설명을 이해를 못하고 있죠. 여기에 should를 넣으면 그가 따라야만 한다고 주장한 겁니까? 따라 썼다고 주장한 겁니까? 나 교통규칙 따라 써요 라고 주장한 거야. 따라야만 합니다 라고 주장한 거야. 얘 지금 선서 우리는 교통규칙을 따라야만 합니다 라고 그가 주장한 거야. 나 교통규칙 따랐거든 이라고 얘기한 거야. 따랐다고 얘기한 거죠. 그러니까 여기는 그렇죠. 여기는 should가 들어가면 안 되는 거죠. 그렇죠? 그럼 여기 답은 뭐? obeyed 하든지 또는 had obeyed 해야 되겠죠. 그러니까 그가 교통규칙을 따라 썼었다고 주장했단 말이야. 교통규칙 다 준수했었어. 그러면서 그 뒤에 이어지는 말이 그가 말하기를 그가 잘못된 짓은 아무것도 하지 않았다고 주장한 거죠. 그러니까 이건 선서 분위기가 아닙니다. 그러니까 우리는 물을 아껴야만 합니다. 뭐 이런 거 아니죠. 그가 주장했다. 우리가 물을 아껴야만 한다고 교통규칙을 준수해야만 한다고 주장한 게 아니고 준수했었다고 주장한 거죠. 오케이, 그럼 바로 비교되는 게 6번이죠. 자 이번엔 It was almost midnight. 무슨 시제로 거의 자정이 된 겁니까? 과거 시제로 거의 자정이 된 게 원인이 되는 모양이죠. 이게 원인이 되어서 그래서 그가 언제 주장했습니까? 과거에 주장했죠. 그렇죠? 그래서 그가 그녀를 집으로 태워줘야만 한다고 내가 너를 해줘야만 해 라고 주장한 거죠. 그러니까 여기에 뭐가 생략됐어? should가 생략된 거니까 이번에는 틀린 곳이 하나도 없는 거죠. 됐습니까? 그러면 되새김 해보겠습니다. 이게 좀 여러분들 막판에 배웠고 좀 어려우니까 이런 거 하는 게 몇 가지 규칙이 있었냐면 그렇죠. 세 가지 있었고 얘는 조금 달랐었죠. 그렇죠? 그래서 얘와 얘는 거의 똑같다 그랬어. 그렇죠? 자 이렇게 하는 것보다 책을 보면서 설명할게요. 한 번 더 설명할 필요가 있기 때문에. 그래서 여기서부터 시작되죠. 그래서 이루어지지 않은 일에 대해서 당연히 해야 되는 거야 라고 그렇게 하는 쓰이는 동사 대표 동사가 demand, suggest, recommend, insist가 있는데 여기에 있는 내용을 잘 보면 그는 언제 주장했냐? 과거에 주장했죠. 우리가 서로에게 더 뭐 해야만 한다고 더 정직해야만 합니다. 해야만 합니다죠. 그렇죠? 그 다음에 이것도 보면 I recommended 내가 추천한 거죠. That she should see a lawyer 그녀가 뭐 해야만 한다? 당신은 변호사를 만나 봐야만 합니다 라고 주장한 거죠. 근데 비교된 게 똑같이 주장을 했습니다. 주장을 했는데 이번에는 뭐 했다고? 그의 아들이 어젯밤에 UFO를 봤었다고 봐야만 합니다가 아니죠. 봤었다고 주장하는 거죠. 그러니까 이걸 마치 수학 공식처럼 insist, recommend, demand 뭐 아니면 suggest 이런 거면 여기에 should 뒤에 동사 원형이 와야 된다 이런 게 아니고 내용을 따지라 했습니다. 내용에 따라서 should 뒤에 동사 원형일 수도 있고 그 다음에 얘가 과거고 얘는 대과거일 수도 있다라고 했고요. 그거하고 똑같은 게 이거였습니다. 이번에는 형용사들이었죠. 근데 동사가 아니고 그래서 important, essential, necessary. 그래서 우리가 물을 아끼는 것은 중요한 선서 하는 분위기라고 했더니 이것도 그렇죠? 이것도 선서 그렇죠? It is important that we should 뭐 We should save water. 우리는 물을 아껴야만 하는 것이 뭡니다? 중요합니다. 필수적입니다. 꼭 필요한 일입니다. 이게 선수하는 분위기죠. It is important that everybody should vote. 모든 사람들이 뭐 해야만 하는 것은 투표해야 하는 것은 중요합니다. 모든 사람들은 투표해야만 합니다. 라고 얘기하는 거죠. 이것도 보면 It is necessary that we should be on time. 우리가 뭐 하는 것은 꼭 필수적인 거다. 우리가 시간을 지키, 우리는 시간을 지켜야만 합니다. 라고 얘기하는 거죠. 그러니까 이것도 마찬가지 똑같은 문법이 적용되는데
조금 달라진 거. 거의 비슷하지만 다른 거는 이번엔 surprising, natural, 이번에는 당연한 거 아니야. 또는 뭐, 불쌍한 일이네. 뭐 이런 것들이라 했습니다. 주관적 판단 어쩌고저쩌고 뭐 설명 다 앞에 됐으면 길게는 안 했습니다. It is natural that she should complain about it. 그래서 그녀가 그것에 대해서 뭐 하는 거, 불평하는 건 자연스러운 거야. 근데 조심해야 될 건 이번에는 위에 3번하고 4번은 should가 없어졌을 때 complains 하지 않았었죠. 근데 이번에는 complains 한다는 점이 좀 다르다 했습니다. It is surprising that she should feel that way. 그가 그런 식으로 그런 기분이 드는 일은 놀라운 일이다. 감, 주관적 감정이라 했죠. 주관적 감, 주관적 판단이 들어갔을 땐 조금 다른 규칙이고 이번에는 feel 하는 게 아니고 feels 된다라고 얘기했었습니다. 그것이 이렇게 학교 시험 문제 어떻게 나오는지 지금 예방접종하고 있는 거죠. 이런 식으로 5번과 6번 같이 문제가 나올 수 있습니다. 오케이, 그 다음 계속해서 D. 자, 알맞은 거 이번엔 골랄하네요. 그렇죠? 그러면 지훈이 히 He must have been to Kimada. I haven't seen him for a while. 그래서 명인. I haven't seen Jane for days. She must have been out of town. Must have been out of town. 해야 될 것 같다. 그럼 계속해서 수민. He got a low grade in that. He should have done. Should have done the homework. 이렇게 해야 될 것 같다. 오케이, 보겠습니다. 자, 1번. 뭔 얘기 하는지에 따라서 알맞은 거 고르는 거죠. 그러면 일단 둘 다 공통점은 있습니다. He must go to Canada나 He must have gone to Canada나 여기에 must하고 여기에 must 얘를 골랐을 때 must하고 여기를 얘를 골랐을 때 must는 다른 must네요. 그렇죠? He must go to Canada는 뭔 뜻입니까? 가야만 한다고. He must have gone to Canada의 뜻은? 갔습니다. 그렇죠. 이 must는 뭐뭐 했음에 틀림없다죠. 그는 언제 캐나다로 갔는 게 틀림없다? 과거에 간 게 틀림없다죠, 이건. 그럼 뒷부분, I haven't seen him for a while. 나는 그를 한동안 보지 못했다. 그러니까 must have gone이 맞는 거죠. 됐습니까? 그럼 2번, I haven't seen Jane for days. 어? 뭐 거의 똑같네요. 그렇죠? 이 부분 거의 똑같죠. 그래서 나는 제인을 며칠 동안 보지 못했다. 그러면 그녀는 어디에 있다? 이거 she must be out of time. 뭔 뜻이야? must be out of time. 타운에 틀림없다. 그렇죠. 그러니까 must be out of time 타운을 고르면 언제 마을 밖에 있는 게 틀림없다. 이건 현재 마을 밖에 있는 게 틀림없다고. she must have been out of time 타운은 뭔 뜻이야? 과거에 마을 밖으로 나갔던 게 틀림없다죠. 그렇죠? 그러니까 당연히 답은 must be인 거죠. 그쵸? 맞습니까? 얘가 지금 며칠 동안 못 봤다며. 그쵸? 그러면 이 제인은 지금 어디에 있어야 되는 거야? 타운 밖에 있어야 되는 거 아니야? 우리 동네 밖에 있어야 되는 거 아니야? 그쵸? 언제 밖에 있어야 되는 거야? 현재 밖에 있어야지 내가 못 볼 거 아니에요. 그쵸? 그러니까 she must be out of town인 거죠. 알겠습니까? 오케이, 그 다음에 he got a low grade in math. 그가 언제 수학에서 형편없는 점수를 받았답니까? 그렇죠. 과거에 형편없는 점수를 받았대죠. 그러면 자, he must have done the homework는 뭔 뜻입니까? he must have done the homework는 뭔 뜻이에요? 그렇죠. 과거에 했던 게 틀림없다죠. 이건 그가 과거에 숙제를 했던 게 틀림없다고. she should have done the homework는 그가 그렇죠. 과거에 해야 했는데 안 했단 거죠. 그래서 he should have done 해야 되겠죠. 됐습니까? 오케이, 그러면 아까 적으로 돌아가서 Susan is not fat, so she need not go on a diet가 아니고 만약에 Susan was not fat이었다. Susan was not fat이었다. 그러면 이번에는 언제 안 뚱뚱한 거야? 과거에 안 뚱뚱한 거니까 그러면 언제 다이어트 할 필요가 없는 거야? 과거에 할 필요가 없는 거죠. 그러면 이 부분은 she did not go on a diet가 아니고 어떻게 되겠다? She didn't. 그렇죠. She didn't need to go on a diet. She didn't have to go on a diet가 돼야 되겠죠, 이번에는. 됐습니까? 그 다음에 Carl was always kind to Clara. 이번에는 Carl이 과거에 Clara에게 항상 친절하게 대해줬죠. 그러면 he must have liked her a lot이 돼야 되겠죠. 그렇죠. must have liked는 언제 좋아했음에 틀림없다요? 과거에 좋아했음에 틀림없다가 되는 거죠.
됐습니까? 오케이. 그래서 뭐 중등 문법하고 고등 문법이 뭐가 다른지 잘 알겠습니까? 느낌이 뭡니까? 네. 네. 오케이. 그래서 요새 고1, 2 때 다 끝내야 돼. 고3 때 뭐 이런 거 뭐 문법 공부하고 있고 막 뭐 이러고 있으면 아닙니다. 여러분들 내신으로 갈 거라면 그러니까 내가 만약에 뭐 고3인데도 영어 문법을 열심히 공부하고 있다. 그러면 나는 이제 수능으로 대학 가야 되는 걸로 뭐 선 방향을 바꿨다 이렇게 생각하면 돼요. 그러니까 오케이, 그다음 보겠습니다. 일단 이번에는 뭐 말한 사람의 심경이죠. 마음은 말한 사람의 심경. 오케이. 그래서 A 답이 지훈이 생각하기에는 뭐지? 2번이다. determined다. 오케이. 그러면은 뭐 다른 답 있습니까? 응? 너도 determined고 너는? 너 determined고? 그럼 왜 determined인데? 이게 뭐 학교폭력에 관한 주제니까. 오, 그렇죠. 학교폭력에 대한 이게 좀 A. 아, 시니컬이다? 아니 좀 A 해석해. We cannot, must not, and should not allow it to become a battlefield 라고 하고 있네요. 그럼 이 수도 없고 뭐 하면 안 되죠. 허락을 누가서 허락 안 하니까. 그러면 이에 대한 얘기 좀 해볼까? 스쿨? 스쿨일 것 같다. 다른 의견 있나요? 스쿨 바이올런스. 스쿨 바이올런스일 것 같다. 학교가 학교폭력 아, 네. 스쿨이야? 스쿨 바이올런스 아니면 뭐 딴 거야? 스쿨이야? 꿀이다? 명희는 아무 의견이 없어. 왜 얘가 아무 얘기도 안 하고 있어? 어? 오케이. 보겠습니다. 일단, 그러면 시니컬은 뭐예요? 시니컬? 아, 냉소적. 냉소적이죠, 냉소적. 냉소적인 게 뭔데? 약간 차갑게 대한. 예를 들어봐. 차가운 시선. 부정적인 거라 해야 되나? 냉소적인 시선. 차가운 시선. 냉소적인 건 좀 쉽게 설명하면 이런 거 해! 니가 해봤자지 뭐 이런 거 맞습니까? 맞습니까? 무시하고 에이 그렇지 뭐 이런 거 이런 게 시니컬 맞습니까? 그럼 determined는 뭐야? determined 결심 단호한 결심한 결심이 서 있는 단호한 이거 determined 그 다음에 skeptical은 skeptical 의심 많은 그게 뭔데? doubt doubtful. 어, 그렇지. 같은 말. doubtful. 근데 그게 뭔데? 어떨 때 skeptical 하다고 얘기해? 막 좀 수상적인 행동. 아, 저 사람 수상해. 이런 거? 예. 그게 아니고요. 이게 안 되니까 여러분들이 이런 거 틀리는 거. 그걸 틀리냐? 어, skeptical. 뭐, 예를 들어서 GMO가 뭐야? GMO. 아, 그건 유전자. 유전자 거죠. 그렇죠. 그러면 뭐 GM, 그러니까 우리가 뭐 예를 들어서 아, 믿을만 하지. 100분 토론한다. 그렇죠? 100분 토론 같은 거 하면 한쪽 편은 GMO를 먹는 거에 대해서 찬성하는 사람들이 있을 거고 거기에 대해서 반대하는 사람도 있겠죠. 그럼 반대하는 사람들이 어떤 뷰를 갖고 있는 거야? 스케프티컬한 뷰를 갖고 있는 거죠. 회의적이다. 의심만 뭐 회의적이라는 얘기는 아 그거 하면 안 될 것 같은데 안 좋을 것 같은데 그러지 말아야 되는데 이게 스케프티컬이야. 알겠습니다. 이게 이걸 알아야 돼. 단어를 그냥 아는 게 아니고요. 뭐가 스케프티컬이, 뭐가 회의적이다, 뭐가 냉소적이다. 네가 그렇지 뭐 시니컬. 아 그럼 안 되는데. 아 그러지 마세요. 스케프티컬. 디터민드 그래 이럽시다. 됐습니까? 그다음 패시미스틱은 뭐예요? 패시미스틱. 비관적인. 그렇죠. 비관적인은 뭐야? 비판적, 낙관적인. 시험 내일 시험이야. 그렇죠. 내일 시험인데 내가 시험 준비를 어제부터 시작했어. 패시미스틱 한 거죠. 망할 것 같은 기분이 드는 이런 게 패시미스틱이에요. 알겠습니까? 패시미스틱 반대말은 옵티미스틱이죠. 옵티미스틱. 옵티미스틱은 잘 될 거야. 다 잘 될 거야. 옵티미스틱. 다 망할 거야. 패시미스틱. 스케프티컬. 그러지 마세요. 안 좋습니다. 알겠습니까? 이런 게 이제 필요합니다. 어휘. 그냥 뭐 단어, 뭐 회의적인 뭐 이렇게 아는 게 아니고 그게 진정한 의미가 뭔지를 여러분들 이제 알아야 돼요. 자, 그럼 문제를 살펴보겠습니다. One topic we have to talk about is school violence. 첫 문장이 중요하다고 얘기했죠? 그렇죠? 첫 문장에서 어떤 느낌이 듭니까?
그러니까 지금 이제 첫 문장은 뭔가 introduce 도입하고 있죠. 주제 도입, subject를 지금부터 이제 학교 폭력에 대해서 이제 우리가 내기를 나눠봐야 된다는 얘기인 거죠. 그래서 뭐 have to 뭐뭐 해야만 하겠다는 얘기죠. 그렇죠? 그러면 원 토픽하고 위 사이에 무슨 일이 있었는지 얘기 좀 해주면 되겠고요. One topic we have to talk about is violence고요. 그 다음에 somehow we must find a solution about somehow we must find a solution about school violence 겠죠 됐습니까? somehow we must find a solution about 그렇죠. somehow의 뜻은 뭐예요? 어떻게 그렇죠. 어떻게 해서든 이 말이죠. 어쨌든지 간에 어떻게 해서든지 간에 we must find a solution about school violence. 오케이. 그다음에 이제 이러한 것에 이제 그 직접 당사자들이 지금 나오고 있죠. 직접 당사자들인 parents, students and teachers have the right to expect school to be a safe place. right에 대한 얘기하면 되겠고 to expect에 대한 얘기 해주면 되겠죠. we cannot, must not and should not determined 하네요. allow it to become a battlefield. 그러니까 it은 당연히 못해주었다. school 대신 온 거죠. 그렇습니까? 뜻은 우리는 cannot allow 뭐 할 수도 없고 내버려 둘 수도 없고 내버려 둬서도 안 되고 법적으로도 안 되고 당연히도 안 된다 이런 뜻인 거죠. 됐습니까? 할 수도 없고 법적으로도 놔둬서는 안 되고 또 당연히 당위적으로도 안 됩니다. 학교가 뭐 되도록 become a battlefield 전쟁터가 되도록 냅둬서는 안 됩니다. 됐습니까? 그럼 돌아가서 one topic 하고 we have to talk about a school violence 사이에는 당연히 뭐 that 또는 미치겠죠. 됐습니까? 그래서 해석은 이렇게 되겠죠. 우리가 뭐 해야만 하는, 우리가 토론해야만 하는 한 가지 주제는 스쿨바의 학교 폭력입니다. Somehow we have to find a solution about school violence. 그 다음에 right, 뭔 뜻이에요? 옳은을 갖고 있답니까? 이 사람들은 옳은을 갖고 있답니까? 그건 아닐 것 같은데. 권리? 그렇죠. 권리죠, 권리. 아, 오늘 시험 치는 거 없지? 풀이지? 어, 진짜. 권리라니, 권리. 그렇죠. 권리. 됐습니까? 권리입니다, 권리. 네, 마이. 예, 풀릴 수도 있죠. 대답 안 하고 가만히 앉아 있는 거. 맞아, 가만히 있지 마. 짬바 권리라. 부모님들, 학생들, 그리고 선생님들은 권리를 갖고 있답니다, 권리. 됐습니까? 그러면 투부정사에 당연히 형용사자 용법이겠죠. 뭐할 권리? 기대할 권리죠. 됐습니까? 그 다음에 그 뒷부분의 구조는 expect A to do죠. expect A to do. A가 뭐뭐 하는 것을 기대할. 학교가 뭐가 될 권리, 뭐가 되는 것을 기대할 권리, 안전한 장소가 될 것을 기대할 권리를 갖고 있다. 됐습니까? 오케이. 그 다음 계속해서 B 넘어가 보겠습니다. 전문가가 영어로 뭐였지? Expert. 와. EXPERT. 뭔가? 아. Expect입니다. 그 다음에 B로 넘어갑니다. 그래서 윗글의 내용과 일치하면 T, 그렇지 않으면 F하라. 그래서 명인 생각할 때 T야, F야? 예. T요, T. T다. 왜? 아예 안 찍었어요. 그니까 내용, 그니까 위의 문장은 뭐 험불 정책을 확인하지 못했는데 아 확인하기 전에 험불 정책을 확인하기 전에 수트 케이스를 샀다. 험불 정책 확인하기 전에 수트 케이스를 샀어. 가방을. 그래서 아니 뭐 꼭 굳이 하나하나 이제 한땀 해석 안 해. 수트케이스는 돼 그냥. 의미는 그렇게 나와있습니다. 환불하기 전에 아 그러니까 확인할까 그 리턴 팔리시를 확인하기 전에 수트케이스를 샀다? 예. 그렇게 돼 여기 내용이 그렇게 돼 있어? 예. 알겠습니다. 그래서 T를 했다. I bought an expensive suitcase and the first time I used it, one of the wheels came off. I took it back to the store, but they told me I couldn't return it because I had bought it on sale.
I should have found out the return policy before buying it. 이라고 얘기하고 있네요. 그래서 이 사람은 환불 받았어, 못 받았어? 못 받았어요. 왜 못 받았는데? 그 환불 정책 세일했을 때 사면 환불을 못 하기 때문에 그렇다. 그렇죠. 그렇습니다. 그래서 샀죠. 비싼 가방을 샀고, 그리고 언제? 언제? 처음. 조금 여기에 뭔 일이 일어났는지 얘기는 되겠죠. 내가 그것을 사용했던 처음에 이 말이죠. 처음에 누가 뭐 했대요? 바퀴 하나가 그렇죠. 바퀴 하나가 뭐 그러니까 이거 글씨 찍고 다니는 거 있잖아요. 그렇죠. 바퀴 하나가 툭 떨어져 나갔단 말이죠. 그러니까 성질 나가지고 뭐 했어요? 가게로 들고 갔죠 다시. 그렇죠. 그러나 그들이 나에게 말하기를 그것을 뭐 할 수가 없다. 그렇죠. 돌려받을 수가 없다. 왜? 내가 뭐 했기 때문에. 그렇죠. 할인할 때 샀기 때문에. 누가? 그래서 자, 이 부분에 이제 해석은 좀 해볼까요? 그래서 나는 return policy를 알아봤으면 그렇죠. 알아봐야만 했었다 이 말이죠. 근데 알아보지 않았다는 얘긴 거죠. 내가 사기 전에 알아봐야 했는데 알아보지 않았다. 아, 그래서 여기에 언제 find out 하지 않은 거야? 과거에 find out 하지 않은 거니까 여기에 무슨 시제로 확인 안 했다고 돼 있습니까? 과거에 됐습니까? 그래서 T가 맞죠. 됐습니까? 그러면 the first time 하고 I used it 사이에 네, 뭔 일이 났어요? 네. 그렇죠. when이죠. 그렇죠. 이 when 뭐하는 when이야? 뭐할 때. 그러니까 이 녀석은 첫 번째 배운 녀석이야. 두 번째 배운 녀석이야. 두 번째. 아 참 세 번째 배운 것까지 가야 되겠지. 첫 번째, 두 번째 언제냐, 뭐뭐 할 때냐, 그 다음에 세 번째 배운 게 뭐였지? 관계. 그렇죠. 관계 부사냐. 그렇죠. 그래서 두 번째 관계 아. 접속사. 그렇죠. 두 번째 아니잖아. 세 번째죠. 세 번째. 아, 내가 뭐 했던, 내가 그것을 사용했던 first time이죠. 관계 부사입니다. 관계 부사. 됐습니까? 관계 부사입니다. 그러니까. 오케이. 그래서 뭐 보통 이제 어떤 식으로도 시험 문제 나오냐. 여기다 대시나 위치 같은 거. 원래 when이 있어야지 되는데 when은 써놓을 수 있죠. 근데 when 써야 될 자리에 대시나 위치 같은 거 써놓고 맞냐 틀렸냐 이런 시험 문제도 문법 문제로서 나오기도 합니다. 됐습니까? 관계 대명사를 써놓고 맞냐 틀렸냐 물어보는 거죠. 관계 대명사가 아니고 관계 부사가 와야 될 자리라는 거. 됐습니까? 오케이. 다음 계속해서 C. 이번에 대화네요. A, B, C에 공통으로 들어갈 조동사. 그래서 수민이가 생각할 때 공통으로 뭐가 들어가야 되던가요? 공통적으로 들어가라. 그리고 should. should다. 비를 잘 모르겠다. 어쨌든 슈드를 골랐다. 오케이. 그 다음에 들어갈 때 관로 안에 동사를 알맞은 형태를 고르라고 돼 있네요. 그렇죠. 그래서 명의 생각할 땐 텔이야, 톨드야. 저 톨드요. 톨드다. 아, 진짜 잠시만. 텔 같아요. 텔로 바꾼다? 예. 예, 그러면 이유를 들어보자. 슈드를 고른 이유는? 머스트로 바꾼다? 그럼 머스트로 머스트인 이유는? 머스트가 너무니까. 매끄럽게 쭉 지나가. 그럼 텔인 이유는? 위에 문장이 대화니까. 현재로 해야 돼. 대화니까 현재로 해야 된다고? 아니 그 위에 그러니까 대화잖아요. 그러니까 현재 시제는 다 돼 있으니까. 말도 안 되는 얘기인데요. 내가 이거 아까 전에 설명했던 그거잖아. 아, 내가 이거 두 개 중에 뭐가 들어가야 될지 어떻게 구분했어? 아 그럴 리가 없죠. 틀린 거 있어. 그럼 아 told지 그치? 과학 이게 다 이제 시제 일체 그렇죠? 오케이. 저 안에 슈드가 자, 여기에 텔이 들어가야 되는 건 어떤 느낌이 됐어? 이런 느낌일 때 텔이죠. 그게 아니고 과거에 자신이 실제로 한 일에 대해서 내가 진짜 그랬었거든 이면 맞춰줘야 되는 거죠. 됐습니까? 예. 오케이. 보겠습니다, 그러면. 데이브하고 제니가 대화를 하는데 누군가가 학폭을 당하고 있는 것 같아요. 그렇죠? 내용상. 예. 그래서 제니의 표정이 별로 안 좋아서 데이브가 What's the matter, Jenny? 제니야, 뭔 일이야? Have you been crying? 저 이런 시제를 보고 뭐라 그러죠? 현재 완료 아니 현재 진행형
현재 완료 진행형이 현재 완료 진행형. 현재 완료 진행형을 그림으로 느낌을 표현하면 이런 느낌입니다. 과거부터 지금까지 뭐뭐 했으면 지금도 뭐뭐 하는 중입니다. 됐습니까? 그래서 너는 과거부터 지금까지 울었으면 지금도 우는 중이니? 이런 뜻입니다. Have you been crying? 그랬더니 No! 아니란 말이죠. 울진 않았단 얘기죠. I just don't feel well, that's all. 그냥 기분이 좀, 몸이 좀 안 좋을 뿐이야. 그게 다야. 이러고 있죠. 뭔가 숨기고 있는 거죠. 됐습니까? 그랬더니 데이브가 뭔가 이미 알고 있습니다. 제니가 어떤 어려움을 겪고 있는지 이미 알고 있는 것 같아. 봤네. 그 얘기가 뭔가 It's those bullies again, isn't it? You must tell somebody this time. 아, 일단 뭔 얘기한 겁니까? 네가 우는 그 이유는 뭐 때문이다? 저 왕따 시키는 애들 때문이잖아. 또 맞지? 이러고 있는 거죠. Bullies 됐습니까? Bullies 됐습니까? 학교에서 왕따 동사로서는 왕따 시키다 또는 명사로서는 왕따 시키는 사람 됐습니까? Must지. Must. 그럼 여기에 들어갈 수 있는 건 must 또는 should 또는 have to 이런 것들이 들어갈 수 있겠죠. 그러니까 누군가에게 이번에 말해야만 돼 이런 뜻이죠. 됐습니까? 뭐 그러면 ought to도 될 거고요. 네. had better도 됩니다. 됐습니까? 뭐 하는 편이 더 낫겠다 이거 되잖아요. had better도 되고 그 다음에 would rather도 뭐 될 수는 있겠죠. 됐습니까? would rather라든지 이런 것들이 쭉 들어갈 수 있습니다. 보겠습니다. I know I should. 그렇죠. should가 들어왔네요. 그렇죠. I know I should 뒤에 생겼지만 I should tell somebody this time이죠. 누군가에게 말해야 된다는 사실 나도 알고 있어. 그럼 should로 봐서 일단 should일 가능성이 좀 더 높아지게 되겠죠. 답이. 됐습니까? But it's not that easy. 그러나 it에 대한 얘기 telling somebody, telling somebody this time이죠. 그러니까 누군가에게 말하는 것이 that에 대한 얘기 그렇게까지는 so not very로 바꿔 쓸 수 있는 대시죠. 그렇게까지 쉬운 일은 아니야. 누군가에게 얘기하는 게 그리 쉬운 일은 아니야. 생략할 수 없죠. very나 so로 바꿔 쓸 수 있는 거죠. 그래서 데이브가 why not? 왜 안 되는데 왜 말 못 하는데 말이죠. 누군가에게. 그 다음에 even if 나왔네. even if they scare you. they에 대한 얘기 그들 그러니까 왕따 시키는 그들 bullies 대신 왔죠. Even if the bullies scare you. 그래서 비록 왕따 시키는 애들이 너를 겁줄지라도 they must be afraid of teachers. they should be 그러면 여기에 들어갈 수 있는 건 무슨 뜻이니까 그들이 선생님을 겁내는 건 틀림없다니까 여기 들어갈 수 있는 건 should나 must죠. 그래서 should도 뭐뭐임에 틀림없다니까 그러니까 오케이 이런 것들 다 들어갈 수 있겠네요. 계속해서 should에 손이 들어주고 있네요. If you tell a teacher, then they'll stop. stop 뒤에 생략된 말. stop. they will stop. They'll, 그렇지. to bully야, bullying이야. bullying이요. 그렇죠. they will stop bullying you죠. 너를 왕따 시키는 걸 그만할 거야 말이죠. If you tell a teacher, 선생님께 말씀드리면. Then the bullies will stop bullying you. 왕따 시키는 거 그만할 거야. 그래서 제니가 well, that ought to happen, but it doesn't. 맞습니까? 그래서 여기에 그런 일이 발생해야만. 그렇죠. 발생해야만 한다. 그런 일이 일어나야만 한다 이 말이죠. 애들이 그만두는 짓을, 그러니까 왕따를 그만두는 일이 일어나야지만 하지만 it doesn't. 뒤에 생겼던 말 it doesn't. Doesn't 그렇지, it doesn't happen이죠. 그런 일이 발생하지 않는다는 얘기죠. 그런 일이 일어나질 않아. 해봤다는 얘기죠. 네. They will just be more meaner. meaner의 뜻은 더 비열한. 그들은 단지 훨씬 더. 그럼 even의 뜻은 훨씬이죠. 이거 비교급 앞에 왔으니까 심지어가 아니고 그들은 그냥 훨씬 더 비열해질 거야. 훨씬 더 짓궂어질 거야. much로 바꿔 쓸 수 있는 거죠 이거. much meaner. they will just be much meaner. 훨씬 더 비열해질 거야. 악랄해질 거야. 네, you have to do something. 뭔가 해야만 한다고 하고 있죠. 넌 뭔가 조치를 좀 취해야만 돼. 그래서 여기 이 부분의 뜻이 뭐가 돼야 됩니까? 그들이 다른 학생들 또한 괴롭힘에 틀림없다. 그렇죠. 괴롭혔던 게 틀림없다죠. 그러니까 답은 must가 돼버렸네요. 됐습니까? 만약에 should라면 should have bullied는 뭔 소리가 돼버립니까? 그렇죠. 왕따를 시키 괴롭혀야 했는데 왕따 아니 괴롭히지 않았다가 돼버리니까 이번에 should가 그래서 안 되는 거죠. 그렇죠.
그렇습니까? They must have bullied 다른 학생들을 과거에 괴롭혔던 게 틀림없어. 그러니까 I know, 나도 알아. 그 다음에 It seemed to make them happy to upset people. 이 부분의 뜻은 뭡니까? 속상한 사람들을 행복한 그것들을 행복하게 만들어 주는 것처럼. 그래서 단어는 잘 늘어났습니다. 좀 따듬어 보세요. 네. It seemed to make them happy. 슬픈 사람들에게 그들에게 행복감을 만들어 주는 것처럼. 이게 뭔 소린데? 헷갈린다고 진짜 뭐하냐고. 아, 그것들을 행복하게 보인다. 행복하게 만들어준다. 속상한 사람들. 자, 이걸 해석하는 키는 얘에 대한 얘기죠. 요렇게죠, 요렇게. 아, 그... 아... 그래서 이슬 보고 뭐라 그래요? 가주어 진주어죠. 가주어 진주어. 됐습니까? 일단 seem to do는 뭐뭐인 듯 보이다죠. 뭐뭐인 듯 보인다. 그러면 여기에 it을 해석하기 전에 얘가 여기를 얘를 제일 먼저 해석해야 되는 거죠. 제일 먼저 사람들을 화나게 하는 것이 그들을 뭐하는 듯 보인다. 행복하게 만드는 듯 보인다죠. 됐습니까? 왕따시키는 학생들이 사람들을 화나게 하는 행동하는 것이 왕따시키는 애들을 행복하게 만들어주는 듯 보여. 애들 괴롭히는 게 그들이 행복을 느끼게 만들어주는 일인 듯 보여. I'm serious, Jenny. 그러니까 나는 곧 죽을 것 같다야. 나 지금 심각하게 얘기하는 거야. 심각하게. 그러니까 serious는 두 가지 뜻이 있다 했습니다. 건강 상태가 매우 좋지 않음도 있고요. 진지함도 있다 했습니다. 나 진지하다는 뜻이죠. 여기서 나 진지해, Jenny야. Let's ask Mrs. Lee. 선생님의 이름이죠. 그러니까 이 선생님한테 여쭤보자. What to do about it? 이것에 대해서 무엇을 해야만 할지. 그럼 얘는 복습으로 한번 가볼까요? What to do에 대한 얘기 한번 해볼까요? 뭐로 바꿔 쓸 수 있죠? What we should do로 바꿔 쓸 수 있죠. 간접의 부분. 됐습니까? Let's ask Mrs. Lee what we should do about it. 됐습니까? 오케이. 그러면 봅시다. 그러면 여기에 이제 must가 들어간다는 건 풀었고요. 그럼 보겠습니다. 이거를 뭐 시제 이런 걸 따지는 게 아니라 했습니다. 아까도 얘기했듯이 해야만 합니다! 하면 should 뒤에 동사 원형이고 과거에 했었다고 주장한다면 시제를 맞춰주거나 한 단계 더 과거로 가거나 이렇게 줘야 된다 했습니다. 그러면 보겠습니다. 뭔 얘기하는지. 데이브가 주장한 거죠. 강력하게 얘기한 겁니다. 그렇죠. 우긴 거죠. 제니가 선생님에게 분리, 왕따시키는 아이들에 대해서 말 해야만 한다! 라고 주장한 거야. 했었다! 라고 주장한 거야. 해야만 한다. 그렇죠. 그러니까 당연히 테디인 거죠. 계속해서 이 문제 알겠어. 이거 시험 문제 분명히 나와. 내신 문제에서 고1 때. 이제 좀 알 것 같아요. 알겠습니까? 저희 이제 진짜 완전 아, 쉽네. 아. 감 잡으세요, 감. 알겠습니까? 저희 감 잡아요. 그 다음 계속해서 뭐 used to, had better, would rather, need에 대한 얘기 쭉 했었죠. 문제를 살펴보도록 하겠습니다. 이번에는 또 우리들에게 어떠한 제가 물어볼건데요. 예. had better이 뭐뭐 하는 게 좋았다고 보세요. 네, had better 뭐뭐 하는 편이 좋았다 라고 저 대조가 아니고 무슨 저 선생님 저 화장실 좀 봐요. 예, 없어요. 난리네. 어우 진짜 이 뭐뭐 하는 게 좋았다. 쌤, 뭐 하는 게 그렇다면 뭐 하는 게 낫다나 같죠? 네! 그래. 오, 진짜! 쌤. 네. 그럼 헤드베럴이랑 우드레를 차이가 헤드베럴은 충고하는 건데 뭐 문장 하나 더 있는 거예요? 그 뭐 안 좋은 상황이 나오는 거? 그러니까 네가 얘기한 거 헤드베럴은 내 말을 안 들으면 너에게 뭔가 안 좋은 일이 생길 거다라는 느낌이 들어있을 때 헤드베럴. 그리고 헤드베럴은 윗사람한테는 쓰면 안 좋은 표현이고, 그 다음에 우드레더는 옵션이 뭔가 선택지 이럴 수도 있고 저럴 수도 있는데 차라리 뭘 하겠다 뭐 이런 느낌. 조동사 파트를 내가 시작하면서 뭐라 그랬었냐 하면은 뉘앙스라는 게 조금 어려운데 이 느낌이 뭐냐, 전체적인 내용의 느낌이 뭐냐에 따라서 조동사가 막 달라집니다. 그러니까 우리가 고등부 읽기에서 어려운 거는 내용의 조금의 느낌의 차이에 따라서 답이 막 달라지는 것들이 있기 때문에 그걸 제일 많이 변화시켜 줄 수 있는 게 조동사들입니다.
내용 파악, 해석 능력을 응원가 파트를 잘하면 독해 능력이 뛰어 상상되기 때문에 짜다 못 먹는데. 저 보면 여기 좀 올려놓고 그랬어. 뭐 발표는 발표하는 걸 내가 까봐 안 물어봤는데 뭐 다 합격했죠? 예. 누가? 그리고 전번에 내가 수빈이한테 얘기했는데 그 한 학교에 두 명은 돼야 된다 그랬어. 됐습니까? 고등부 하려고 그러면 명희 너 고등부 할 생각 있어? 예, 할 것 같아요. 그래? 예. 그러면 일단 너 할 생각 있어? 안 합니다. 넌 시간이 안 되고 차편이 없지. 근데 어차피 거리가 안 됩니다. 말로 안 되지. 그럼. 근데 저도 시간이 뭐 되니까. 그러니까 니들 뭐야 올 수 있는 시간 보고 그 다음에 그 빼 뭐야 일주일에 두 번 뺄 수 그거 있어. 아 있어요. 어. 학원 간다 그러면. 예. 근데 학교에 따라서 잘 해주는 학교도 있고 선주는 잘 해주던데. 뭐 이건. 그리고 1학년 때는 잘 안 빼주는데. 잘 안 빼죠? 뭐 그럼 뭐 맞춰서 뭐 조정하면 되는 거고 뭐 할 생각 있으면 예. 일단은 할 생각 있어요. 수업을 제가 개설해놓도록 하겠습니다 그러면. 예. 오케이. 그래서 여기에 대해서 조금 얘기하면 유스트는 우리가 새롭게 배운 거 다시 한번 정리하면 유스트는 난 넣는 방법에 대해서 새롭게 배웠어요. 난 넣는 방법이 두 가지가 있었습니다. didn't used나 used not가 있었고요. 그 다음 묻는 방법 한 가지 didn't used 뭐뭐 하곤 했었니 였고요. 우드와의 차이점은 여러분 다 선생님이 많이 설명했던 내용이었습니다. 그 다음에 had better 하고 우드 뭐 방금 수민이가 had better 하고 would rather가 뭐가 다른가 이렇게 물어봤는데요. 뭐, 예, 뭐, 또 다른 문장이 있으면 헤드베러고 아니면 우드레더입니까? 이런 식으로 하는 게 아니고. 그니까 전체적인 느낌이 내 말 안 들으면 너한테 뭔가 안 좋은 일이 생길 거야. 뭐 학교에 지각한다든가 아니면 뭐 병에 걸린다거나 감기에 걸리게 될 거라든지 이런 내 충고를 안 들으면 너에게 뭔가 안 좋은 일이 생길 거다. 이런 느낌이 있을 땐 헤드베러. 됐습니까? 그 다음에 이제 우드레더는 뭐 여러 가지 선택의 상황에서 쓰는 표현은 뭔가 뭐 예를 들어서 뭐 내가 이때 뭐 그냥 비유로 뭘 들었었냐면 되게 못생긴 남자애랑 데이트 하느니 난 차라리 평생 혼자 살겠다 뭐 이런 거. 그러니까 뭔가 선택 상황에서 이걸 선택하느니 차라리 이걸 선택하겠다. 옵션이라고 얘기했죠. 선택할 때 옵션이 있는데 차라리 이 옵션을 선택하겠다 이런 느낌일 때 would rather를 사용한다 했습니다. 옵션이 무조건 있어요. 무조건 있어. 그러니까 이게 수학이 아니야 영어는. 예. 말하는 느낌 이 사람이 뭐라고 얘기하는지를 이렇게 잘 봐야 돼. 그러니까 다 주변에 있는 문장들을 잘 살펴봐야 됩니다. 오케이. 그 다음에 need에 대해서는 need에 대해서 설명했던 건 not이 있거나 또는 물을 때만 조동사라 했습니다. need가 not도 없고 묻지 않을 땐 본동사라고 뭐 그렇게 얘기했었고요. need not 뭐 이런 얘기 할 필요 없다 뭐 이런 설명들이었습니다. 자, A 일단 used를 사용해서 다시 써라 했습니다. 왜 그러냐 0번 문제를 보면 Her hair was long, but it's short now. 그래서 지금 문장이 몇 개가 두 문장이죠? 그렇죠? 두 문장인데 무슨 시제랑 과거 시제랑 그렇죠? 그러니까 과거에는 어땠는데 지금은 앞에 건 but으로 연결돼 있으니까 앞에하고 같은 상황이 아닌 거죠. 그러니까 과거에는 이랬는데 지금은 뭔가 달라졌다는 얘기를 한마디로 그래서 긴 문장을 짧게 과거와 현재를 한꺼번에 얘기할 수 있다라고 설명했었죠. 그래서 her hair used to be long. 길었었, 그니까 이 문장만 가지고도 언제 길었었다? 과거에 길었었다. 현재는 어떻다? 짧다. 그렇죠. 길지 않고 짧다라는 내용이 이 안에 다 들어있다라는 얘기를 했습니다. 그니까 이 유스트 같은 게 긴 글 속에서 내용 파악 같은 거 할 때 많이 시험 문제 나온다 했어요. 그니까 위 글의 내용과 일치하는 것은 일치하지 않는 것은 이런 거 할 때 현재는 어떻다? 이런 거 그런 게 지문에 나와 있을 때 이 유스트 같은 것 부분을 정확하게 해석해서 현재에 대해서 유스트 뭐 she used to have 뭐 good shape 뭐 good shape 하면 좋은 몸매죠. 그럼 그 she used to have good shape 하면 그녀는 몸매가 언제 좋았는데 과거에 네. 좋았는데 지금은 좋지 않다 이런 내용이 다 들어있다는 내용 파악이 중요하다 했습니다. 자 그럼 보겠습니다. There was a gas station 어쩌고 저쩌고 돼 있는데 일단 아이고 이거 타이핑 하는 게 낫겠다. 아이씨 마음대로 안 되네.
메모리가 모자라. 컴을 바꾸든지 해야지. 얘도 한 5년 쓰니까 마테이가 한 아 5년 아니구나 3년 썼구나. 그래서 지훈이 생각하는 답은? 자, there used to be a gas station next to the building. There used to be a gas station next to the building. 뭐 핵심적인 것만 쓸게요. 네. 오케이, 그 다음에 Sam didn't eat carrots when he was little. Now he likes them. 여기 생각할 때 Sam used to eat carrots when he was little. Not to eat carrots? 그 다음에 수민? She used to be very healthy. Very healthy. 이렇게? 됐습니까? 됐습니까? 자, 주의사항은 위 문장에 있는 어떤 정보는 전부 다 담아둬야 되겠죠? 아래 문장에서. 그쵸? 위 문장에 있던 정보가 아래 문장에 다 들어있어야 됩니다. 됐습니까? 예, 뭐 지금 고칠 사람? 뭐 어디 고칠 건데? Before she had a car accident를 붙이겠다? 됐습니까? 그렇죠. 그렇게 하면 다 맞겠죠. 됐습니까? 그래서 첫 문장 뭐 간단하게 서투리하면 There was a gas station. Gas station은 주유소죠. 그렇죠. 건물 옆에 과거에 주유소가 있었는데 지금은 뭐가 있다? 그렇죠. 책방이 있다. 그러니까 과거에 있었다. 뭐 이 부분은 넣어주는 게 좋겠네요. 그렇죠? 여기에 이게 빠져 있으면 서점이 있다는 내용이 없기 때문에 There used to be a gas station, but now there is a bookstore. 그런 내용. 근데 뭐 답지에는 없습니다. 그렇습니까? 근데 위에 있는 정보를 다 담으려면 but now there is a bookstore 넣어줘야 되는 게 맞는 거고요. 원래는. 그 다음에 샘은 과거에는 어렸을 때 과거에는 캐럿을 먹지 않았는데 지금은 좋아한다 했으니까 안 먹었었다 이 말이죠. 안 먹었었다 언제 어렸을 때 이렇게 해주면 되겠네요. 그래서 여기에 답은 두 개죠. 그래서 어떻게 샘 used not to eat carrots 해도 되고 didn't use to eat carrots 해도 된다 했습니다. didn't 얘는 used가 아니고 didn't use to죠. didn't use to eat carrots when he was little. 또는 used not to eat. 그 다음에 Sam used to be very healthy. 아, she 그녀는 매우 건강했었다. 언제? before she had a car accident. 그렇죠. 그녀가 교통사고를 당하기 전에는 건강했었는데 그렇지 않다는 얘기죠. 그럼 B 보겠습니다. Had better 또는 would rather 와 보기의 표현을 사용해서 문장을 완성해라. 아, 이것 때문에 아까 그 질문 하신 거군요. 네, 그럼 보겠습니다. 뭐가 맞는지 일단 답부터 쭉 보겠습니다. 지훈이 생각하는 첫 번째 답은 Well lunch time is almost over. We would rather stop chatting and talk about Rather stop chatting and head for the classroom. 야, 계속해서 it's raining outside. 어쩌죠, 그래? 명희 생각할 땐 if it's raining outside, I would rather watch than go to the movies. Watch than go to the movies? 이렇게? Watch videos. Watch videos at home. 그렇죠. Watch videos at home. 네, 알겠습니다. 그 다음에 3번. 수민이 하면 되겠네. You had better reduce your spending. Otherwise, you could go broke. You had better reduce your spending. Otherwise, you could go broke. 하고 있고요. 그 다음에 그래서 명의 생활할 때 4번. I would rather be free. I would rather be a freelancer. Freelancer than a company worker. I don't want to work full time. I would rather be a freelancer than a company worker. I don't want to work full time. Okay, 그 다음에 5번. 지훈이 생각할 땐. You haven't accepted the exact EBA.
You hadn't better. 그다음 뭐라고? Upset the bulldog. Upset the bulldog. Dog eat well by you. 야 되고. 그 다음에 6번. 수미 생활할 땐. I had better not doing it. I had small baby. Babysit. I hate small babies. 맞다. 왜? 뭐? 응. 그래서 명예 생활할 때 채점. 저 5번이요. 5번 뭐 어떻게? Had better not. Had better not upset the 불독 해야 될 것 같다. 예. 또 딴 건. 아, 그리고 1번이요. 1번 뭐? Had better stop chatting 해야 될 것 같다. 예, 뭔가 그런 것 같아요. 일단 1번은 잘 모르겠는데 5번은 확실히 틀렸어. 1번은 왔다 갔다 하고 1번은 확실히 틀리고 1번 맞는 것 같은데. 1번은 우드레더가 맞다? 딴 거는 다 이상 없고? 예. 예, 보겠습니다. 네. 또. 아, 딴 건 다 맞는 것 같다. 맞는 것 같다. 보겠습니다. 네. 일단 답이 확실한 거 있어. 딴 거 아니고 이거밖에 안 되는 거 하나 있어. 이거 보이죠? 네. 그쵸? 그러니까 얘는 우드 레더를 쓰는 거죠, 일단. 얘는 확실히 우드 레더 A, then B죠. 우드 레더 A, then B. 2번도 그렇네, 그쵸? 어, 2번도 참. 우드 레더 A, then B죠, 얘들은. 얘들은 우드 레더, then 때문에 우드 레더 A, then B입니다, 구조가. 네. 그럼 1번부터 보겠습니다. 자, 뭔 얘기 하는 거냐? 점심시간이 거의 다 된 거죠? 그렇죠. 점심시간이 거의 다 됐고, 그 다음에 뭐 그만 잡담 그만하고 이제 뭐 교실 헤드포 뭐 하답니까? 가다. 어디로 향하다 이 말이죠. 어디로 향해 가다. 그렇죠. 그러니까 잡담 그만하고 뭐 교실로 가자 이런 얘기 하는 것 같은데, 그럼 이건 두 가지 선택 중에 하나를 하는 겁니까? 그러니까 지금 두 가지 선택 중에 한 가지를 하는 겁니까? 아니면 이 말을 안 들으면 뭔가 안 좋은 일이 생기는 겁니까? 안 들으면 안 좋은 일이 생기죠. 그렇죠. 선생님들한테 혼나겠죠. 그렇죠. 그러니까 얘는 would rather가 아니고다 had better 거죠. Had better. We had better stop chatting and head to the classroom. 점심 시간 거의 다 됐어. 우리는 잡담 그만하고 had better. We had better stop chatting and head to the classroom 하는 편이 더 낫겠다. 안 그러면 선생님이 화내실 거야. 요럴 때 그러니까 뭐 맞 틀렸다 이게 문제가 아니고 이럴 때 had better 쓴다는 그 느낌을 가지면 됩니다. 그러니까. 그 다음에 이제 2번은 It's raining outside. 현재 진행형이죠. 지금 밖에 비가 내리고 있는 중이랍니다. 그러면 지금 보면 두 가지 선택사항이 있는 거죠. 뭐 집에서 비디오 보는 선택과 영화 보러 가는 선택. 두 가지 선택 중에 한 가지를 하겠다는 거죠. 그렇죠? 그럼 얘는 뭐 영화 보러 가겠다는 얘기입니까? 집에서 비디오 보겠다는 겁니까? 그렇죠? would rather A than B 할 때 A를 하겠다는 얘기인 거죠. B를 안 하겠다는 B 하느니 차라리 A 하겠다는 구조였죠. would rather A than B는 그 다음에 보겠습니다. 3번. 자, 여기에 보면 otherwise의 뜻은 뭐예요? otherwise. 그렇지 않는다면. 그렇죠. 그렇지 않는다면이죠. 그렇지 않는다면. 바꿔 쓸 수 있는 건 you로 시작하는. unless. 그렇지. unless지. unless you could go broke. 너는 뭐 할 수도 있다. go broke. 뭐 하다? 파산하다. 파산하다. 그렇지 않는다면 너는 파산할 수도 있어. 라고 불이익을 얘기하고 있죠. 불이익. 그렇죠. 앞에 한 말을 안 들었을 때 생길 수 있는 불이익 됐습니까? 그러니까 이때 had better가 맞는 거죠. You had better reduce your spending. Reduce 뭐하다? 줄이다. 너는 너의 spending 뭐? 소비죠. 소비를 줄이는 편이 더 낫겠다. 그렇지 않는다면 너는 파산할 수도 있어. 이 could에 대한 얘기 뭐로 바꿨을 수 있죠? May? 그렇죠. May나 might죠. Possibility죠 이거. 그렇죠. 과거 능력이 아니고 추측을 얘기하는 거죠. 가능성. 너는 파산할 수도 있어. You may go broke. You might go broke. 됐습니까? 예. 그 다음에 4번은 I would rather be a freelancer than a company worker 하고 있죠. 여기에 B가 원래 있었는데 be a company worker 해야 되는데 B는 생략할 수도 있습니다. 그래서 이건 뭔 뜻이에요? I would rather be a freelancer than a company worker. 나는 회사 직원이 되느니 프리랜서가 되겠다 이 말이죠. 그래서 나는 풀타임으로 일하는 것을 원하지 않는다. 그 다음에 자, it will bite you.
그것이 뭐 할 것이다. 그렇죠. 너를 물 것이다 이 말이죠. 그렇죠. 그러니까 이거하고 똑같죠 지금. 그렇죠. 넌 파산할 수도 있어. 물 거야. 그러니까 head better고요. 그 다음에 저 head and better 이런 거 없습니다. head better, head better do, head better not do. 알겠습니까? You had had better not upset the bulldog이죠. 그 다음에 보겠습니다. 여기는 이제 내가 뭘 싫어한다? 조만한 애기들 싫어한다 그러고 있죠. 난 조만한 애기들 싫어. 그러면 나는 뭐 하지 않겠다. 아기를 베이비시트 하지 않겠다. 아기 돌보지 않겠다는 얘기인 거죠. 나는 애기를 돌보지 않는 편이다 않겠다 이런 얘기죠. 그렇죠? 그러면 돌보지 않으면 어떤 불이익이 생기죠? 없죠. 그렇죠. 그러니까 얘는 우드를 해서. 아, 진짜 굉장히 느낌이 옵니까? 예. 어떨 때 헤드베드, 아. 어떨 때 우드를 해던지. 네. 맞습니까? 난 차라리 애기를 돌보지 않겠다. 맞습니까? 네, 그리고 우드 레더 낫이에요. 예, 우드 레더 낫 베이비시트. 됐습니까? 그 다음에 C, 다음 문장에서 이번에 어법상 맞지 않는 내용도 보고 그 다음에 그 내용을 표현하는 데 있어서 뭔가 잘못된 부분이 있으면 고쳐라 이런 문제네요. 됐습니까? 그러면 틀린 부분이 있으면 바로 고치고 맞으면 그대로 좀 읽으면 되겠죠. 네, 1번 수민이 해볼까? If you take this course, you want me to I am 맞는 문장이다. It, I can want to. Don't to로 바꾼다. want가 아니고 don't가. If you take this course, you don't need to buy any extra books. Okay. 그렇게 공부하면 안 돼. 이건 본동사야. 아, 네네네. 아, need는 누구처럼? 그렇죠. 원터처럼 투두만한 목적을 취합니다. 본동사니까. 어? 여기 투까지 빼야 된다 이런 거 아닙니다. 네가 원하고 네가 얘기하고 싶은 거로 형태로 고치면 you need not buy 이거 you need not buy any extra books. 무슨 말 알겠습니까? 어쨌든 결국 이제 need not buy any extra books 하든지 don't need to buy any extra books로 고쳐야 된다. 오케이. 그다음 계속해서 보겠습니다. 명인이 한번 해볼까? Your grade is high enough, so you don't need to worry too much. Don't need to. 니가 뭐? You don't need to worry too much. 이거 이렇게 없애란 말이네. 오케이. 그 다음 계속해서 most 어쩌고 저쩌고 이렇게 돼 있네요. 그래서 수민이 생각할 때 most senior citizens are used not to use the 여기서 이렇게 쓴단 말이지. Most senior citizens are used not to use the internet. 이렇게 okay. 여기서 4번 영인이 가면 되겠네. TV commercials. TV commercials used to sell products or services. TV commercials used to sell products or services. 이렇게 한다. 네. 오케이. 그래서 지훈이 채점. 저거 4번에. TV commercials are used to selling products. 이렇게 하고 얘를 셀링으로 고칩니다. 3번은 잘 모르겠어요. 나머지 또 뭐 다른 의견 있나요? 4번 맞는 문장. 4번이 또 맞는 문장이다. 4번은 틀린 곳이 없는 문장이다. 뭐 다른 의견 있나요? 1번. 1번. 저거 원트 그냥 없애고
want를 없애고 you need to buy Alice라고 이렇게 고친다. 일단 아니면 3번에 3번에 most senior citizens don't use the 난리 났네. 난리가 났어. 좀 하도 틀린 게 많아서 다 지우겠습니다. 맞춘 것도 있죠. 맞춘 거? 맞춘 거 있는지 보세요, 여러분들. 1번, if you take this course, you won't need to buy any extra books. 이렇게 되어 있습니다. 자, 그러면 우리가 배웠던 문법 중에 이 부분에 한번 집중해 볼까요? 뭐죠? 조건문이죠. 네. 그렇죠. 만약 뭐뭐 한다면 뭐뭐 할 것이다. 그러니까 여기에 we나 will not이 들어간 건 하나도 잘못되지가 않았죠. 네. 됐습니까? 그러면 뭔 얘기하냐, 또 다른 데 틀린 게 없는지 보겠습니다. 자, 그러면 뭔 얘기하냐, 만약 네가 이 수업을 듣는다면이죠. 그렇죠. If you take this course 한다면 you won't need to buy any extra books. 너는 다른 추가적인 책을 구입할 필요가 없을 것이다 라고 지금 돼있죠. 그렇죠? 그러니까 틀린 데가 하나도 없는 거죠. 이거 조건문, 여러분들 익숙한 조건문 한번 해볼까요? If it is rainy, I want to go there. 이런 게 가장 대표적인 조건문이죠. If it is rainy, 언제 어떻다면? 현재 비가 미래에 비가 온다면이죠. 그렇죠? 조건문이 현재가 미래를 대신할 수 있죠. 미래에 비가 내린다면 나는 거기에 언제 안 갈 거다? 미래에 안 갈 거다. 조건문은 현재가 미래를 대, 현재의 형태가 미래를 대신 표현한다니까. 그러니까 여기에 현재 시제, 여기에 미래 시제. 필요 없을 것이다. 잘 필요가 없을 것이다. 그러니까 1번은 한 군데도 틀린 데가 없고요. 그 다음에 이제 얘를 없애도 됩니다. 됐습니까? 없애는 게 아니고 참 미안. Don't need to로 바꿔도 됩니다. 그건 됩니다. 근데 want가 있다고 해서 틀린 건 아닙니다. 뭔 소리인지는 알겠습니까? 아, 네. want가 없을 건데 안 돼요. 아, 없어도 돼요. want 대신에 don't를 써도 된다. 현재 시제로 해도 된다고. 아. 현재 시제로 해도 되고 미래 시제로 해도 된단 말이에요. 아, 네. 근데 want가 있는 거 want를 지우고 don't로 하는 필요는 없는 거예요. 지금 맞는 문장이기 때문에. 없을 것이다 해도 된단 말이에요. 이 수업을 듣는다면, 네가 미래에 이 코스를 테이크하게 된다면 너는 미래에 살 필요, 추가적인 책을 구입할 필요가 없게 될 것이야. 이런 뜻이니까. 된다는 얘기고요. 일단 보겠습니다. Your grade is high enough so you need not to worry too much는 맞았죠, 이거 아까. 그래서 너의 성적이 어떻다? 충분히 높대죠. 그렇죠. 너의 성적이 충분히 높은 게 원인이 되는 모양이죠. 그러니까 너는 뭐 할 필요가 없다? 크게 걱정할 필요가 없다니까. 어떻게 하거나 You need not worry too much 하든지 You don't need to worry too much. You don't have to worry too much. 이런 식으로 할 필요 없다라고 하면 되겠죠. 됐습니까? 2번 겨우 하나 맞았고요. 보겠습니다. 3번, 4번 난리 났습니다. 뭐, 이 내용이 좀, 내가 볼 때는 내용이 일단 머릿속에, 이게 뭔 소리 하는지 여러분들 머릿속에 안 들어와요, 지금. 그니까? 자, 뭔 소리 하고 싶었는지 보겠습니다. 대부분의 할아버지, 할머니들이죠, 이거. 됐습니까? Most senior citizens, 뜻은 나이 든 사람들, 나이 든 국민들, 이런 뜻은 그대로 써가면 뭐, 나이가 많은 국민들, 시민들인데요. 그대로 하면 뭐, 할아버지, 할머니, 이 말입니다. 대부분의 할매, 할매들은, 과한 파트니, 인터넷 사용하는 걸 못한다는 얘기 한 거죠, 이거. 인터넷 네. 사용에 익숙하지가 않다는 이거. 그래서 그럼 어떻게 고쳐야 돼, 이거? 익숙하지 않더라. Are you 그냥 맞지 않아, 지금? 맞는 문장이다? All use the doctor? 잠시만요. Aren't you use the doctor? 맞잖아. 맞는 거 아니에요? 맞는 문장이다? 예. 비 used to. 아, 맞아. ing 그때 to는 뭐의 to다? 전치사의 to라고. 시겁지. Most senior citizens are not used to using the computer, the internet. 사용하는 것에게 익숙해져 있지 않다. 전치사의 to입니다. 전치사의 to. 한 번 더 정리해줘야 되겠네요. 그 다음, 4번.
뭔 얘기하냐? 커머셜이 뭐야? 광고는 광고가고 애드버타이즈먼트죠. 그니까 그럼 이거 TV 광고가 나왔고 이런 부분 나왔고 이 부분의 뜻은 뭡니까? 상품이나 서비스를 판매한다는 얘기 나왔고. 그럼 이게 뭔 소리 하는 거야, 이 문장? TV 광고가 쓰인다? 사용된다? 사용된다. 사용된다. 상품 또는 서비스를 판매하기 위하여. 틀린 거 없죠. 아, 이거 뭐뭐 하는데 사용된다. 그렇죠. 뭐뭐 하기 위 이거 투부정사 이거 부정적 문법이야. 왜란 질문이죠. 왜 사용되니 to sell products or service 하기 위하여 누가 뭐 되어 이거 수동태죠. 수동태. 난장판. 한 번 더 정리할까요? 아니야. 네 입만 살아가지고 있어. 자, 첫 번째 be used to 는 to do 하기 위하여 사용된다라는 수동태일 수 있다. TV commercials are used to sell 하기 위해서. 그러니까 그다음 be used to는 used가 형용사로서 무슨 뜻이 있다? 익숙해지다. 아, 익숙해진 형용사죠. 그럼 이거 합치면 익숙해진다고. 그다음에 it to는 뭐의 to다? 전치사의 to다. 그래서 뒤에는 명사 또는 동사가 오고 싶으면 동명사의 형태가 와야 된다. 이때 같은 말은 뭐다? be accustomed to, be familiar with. 됐습니까? 그 다음에 지금 조동사니까 우리가 배웠던 건 이거죠. used to 뒤에 동사 원형이 오는 거. 그래서 똑같은 used to가 들어가는 세 가지 표현인데 이렇게 다를 수 있다. 수동태의 be used 사용되어진다. 뭐뭐 하기 위하여. 그 다음에 뭐뭐 하는 것에게 익숙해진다. 그 다음에 뭐뭐 하곤 했었다. 이때 used to는 조동사니까 뒤에 동사 원형이 온다. 그러면 나는 the noise에 익숙하다는 표현은 뭐겠어? I am used to the noise 하면 되겠죠. 저 the noise 안만 길어봤자 it. 그러니까 to가 전치사 to란 말이고. 그 다음에 젓가락은 사용되어진다. Chopsticks are used. 집어올리다가 pick up to pick up food 하면 되겠죠. To pick it up in Korea and Japan. 그래서 이건 수동태죠. 그러니까 그럼 이거 쉽죠. She used to go there죠. 그녀는 거기 가곤 했었는데 지금 안 간다. She used to go there. 그 다음에 나는 자전거 타는 것에게 익숙하다. I am used to riding a bike죠. Ride가 아니고 riding a bike. 됐습니까? 됐나요? 네, 됐습니다. Cars are used to move fast. 뭔 소리예요? 자동차는 그 빠르게 움직이는 걸로 사용돼. 빠르게 움직이기 위한 사람들. 그렇죠. She used to go there. 뭐 쉽고요. There 뭐 됐네 됐네. 다음에 this legend was used to write to his friends and music. 이건 뭔 소리예요? 이 전설은 그 이야기 써져 이야기나 사용되어졌다. 그래서 이 전설이 사용되었다. 뭐하기 위해서 이야기나 시나 음악을 쓰기 위하여. 누가? 다음에 I used to be a housewife for 40 years. 나는 4년 동안 40년 동안 하우스와이프 였었는데 지금은 아니다. 그니까 집에서 집에만 집에 있는 엄마들이 있죠. 그런 역할이었는데 지금은 아니다라는 얘기고요. 그 다음에 I am used to this town by now는 뭔 소리야? 나는 이제는 이 마을에 익숙하다. 그렇죠. 난 이제 이 동네에 익숙해졌어. 이사 왔는데 이제 익숙해졌다.
다음에 nuclear energy is used to produce electricity. 생산하기 위하여 사용되어진다. 네, 좀 감이 옵니까? 네. 그러면 여기서는 틀린 부분. 거대한 huge fans are used to creating strong winds. 저 create. 그래서 그럼 huge fan, 거대한 선풍기들이 사용된다. 강한 바람을 만들기 위하여 그러니까 to create죠. 그러니까 뭐 살펴봤습니다. 그다음 계속해서 D. 알란에서 이번엔 올바른 걸 골라줘라. 그래서 1번 어쩌고 저쩌고 명의 생각할 때 I used to be a friend when I was in high school. 됐습니까? 이건 뭐고 이건 뭐 맞죠 당연히. 됐습니까? 나는 고딩일 때 나쁜 놈이었었는데 지금은 아니다는 얘기하고 있는 거고요. 얘가 무슨 동사기 때문에 그렇죠. 동작이야 상태야. 상태에서. 때문에 얘는 선택할 수가 없고요. 네. 그다음에 지훈이 생각할 때 2번은 그렇죠. 그래서 아버지께서 뭐 하시곤 하셨다. 그렇죠. 조각하는 것도 그렇죠. 그래서 호박을 깎고 그리고 입곤 하셨다. 차례 입곤 하셨다. 멋같이 언제 할로윈 때마다 할로윈 때마다 이렇게 하셨다. 그러니까 얘 카브는 동작 동사니까 둘 다 되고요. 그다음에 that beautiful house over the hill. 그래서 수미 생각할 땐 뱅크럽트 호두는 안 됩니까? 왜 안 되는데? 이게 속하다. 그렇죠. I am belonging to 이런 거 안 된단 말이죠. 얘는 뭐로 표현할 수 없다. 진행형으로 표현할 수가 없어. 어디에 속하면 속하고 말면 많은 거지 속하는 중일 수 없으니까 얘는 무슨 동사? 상태동사란 말이죠. 상태동사. 그러니까 진행형이 안 되는 동사가 상태동사가 있습니다. 그렇기 때문에 used to 밖에 안 된다. 오케이. 그래서 일단 뭐 3번 뜻은 저 아름다운 집이죠. 어디에 있는 언덕 위에 있는 저 아름다운 집은 뭐 했었는데 더 이상 아니다. 내 것이었는데 더 이상 내 것이 아니다. 내가 하고 있는 거죠. 언제 나의 회사가 뭐 하기 전까지는 파산하기 전까지는 됐습니까? Go bankrupt 하면 망하다, 파산하다죠. 오케이. 오케이, 그럼 A 보겠습니다. Bankrupt. Go bankrupt. 파산하다. 그러면 우체국 직원의 말에 남편이 느꼈을 심정은 지훈이는 어떤 기분 들었겠어? 남편이요? 약간 좀 그거 frustrated 했어? 어. 왜? 왜 frustrated 했어? 아니 그럼 설명해줘 왜 frustrated 했어? 뭐냐? 토토 아이디를 집에 놔두고 오케이. Frustrated를 그림으로 그림이 이거죠. 그렇죠. 됐습니까? Frustrated은 이런 느낌. 됐습니까? 그럼 Relieved는? 이거죠. 죽을 뻔했네. 됐습니까? Depressed는? 그렇죠. 비슷한 말은 Sad죠. 됐습니까? 그러면 왜 OTL인지 보겠습니다. Frustrated인지. Okay, my husband forgot to carry a photo ID with him on his last business trip. 오케이, 그래서 thinking에 대한 얘기 좀 되겠죠? thinking he'd better have some identification with him, he phoned and asked me to send his driver's license by express mail. When he went to the post office to pick it up, the clerk said, first, I will need to see a photo ID. 라고 얘기하고 있죠? 됐습니까? 그래서 일단 이 글 쓴 사람은 누구예요? 그렇죠. 와이프죠. 와이프. 어떤 와이프가 자기의 허즈번드가 겪었던 일에 대해서 그러니까 얘기한 거죠. 그래서 남편이 뭐 했습니까?
그렇죠. 이거 했었는데 까먹은 거야. 해야 되는데 까먹은 거야. 그렇죠. Forget to do와 forget doing은 얘기했었죠. 해야 되는데 안 했으니까 안 가져간 캐리를 하지 않은 거죠. Photo ID의 뜻은 사진이 있는 신분증이겠죠. 사진이 있는 신분증 가져가는 걸 어디에 가져가는 걸 깜빡했습니까? 출장. 그렇죠. 그의 마지막 출장에서 이 말이죠. 지난번 출장에서 사진 있는 신분증 가져가는 건 깜빡했어. Thinking에 대한 얘기. Thinking he'd better have some identification with him. 그렇죠. 얘를 뭐다? 분사 구문이죠. 그렇죠. 분사 구문은 게을러 터진 놈들이 만든 거니까 좀 더 친절한 버전으로 바꾸면. I think 분사 구문에 주어를 써야 되는 경우도 있고 생략할 수 있는 경우도 있죠. 어떤 경우에 써야 되고 어떤 경우에 생략할 수 있죠. 그렇죠. 주절에 주어하고 갔을 때죠. 그렇죠. 여기는 he가 없겠죠. 그럼 he 앞에 쓸 적절한 접속사를 고르란 말이죠. 내용을 보고. Because he thought죠. Because he thought. 그렇잖아 내용상. 됐습니까? 뭔 소리야? 그가 뭐 했기 때문에 생각했기 때문이죠. 뭐 하는 편이 낫겠다. 멍떤 신분증을 가지고 있는 편이 더 낫겠다고 생각했기 때문에 뭐 했습니까? 전화해서 요청한 거죠. 됐습니까? 그렇게 생각했기 때문에죠. 됐습니까? Because he thought he'd better have some identification with him. 그래서 신분증이 있는 편이 더 낫겠다라고 생각했기 때문에 안 그러면 뭔가 안 좋은 일이 생길 거라고 생각한 모양이죠. 그래서 전화해서 나에게 그의 뭐를 보내달라고? 그 운전면허증. 운전면허증을 어떻게? 그렇죠. 속달로. 그러니까 급행 우편으로 보내달라고 요청했죠. 그래서 남편이 어디에 갔을 때? 우체국에 갔을 때 말이죠. 왜? 이슨 뭐 대신 왔어? 히스 드라이버스 라이센스 대신 왔죠. 운전면허증을 가져가기 위해서 우체국에 갔을 때 직원이 말하기를 우선 그렇죠. 꼭 봐야만 한다 이 말이죠. 봐야만 할 겁니다. 무엇을? 사진이 있는 신분증을. 그러니까 신분증 없이는 뭘 가져갈 수가 없다. 그렇죠. 그러면 이 사람이 이제 어떻게 해야 됩니까? 어떻게 해야 됩니까? 그렇죠. 뭐 우리나라 같으면 이제 다시 지금 자기가 가지고 있는 신분증 아무것도 없죠. 그렇죠. 어른 같으면 주민등록증이랑 운전면허증 두 가지가 있죠. 그렇죠. 그러면 이제 내가 주민등록증 갖고 있어 안 갖고 있어? 안 갖고 있죠. 그러면 이제 어떻게 해? 집에 가서 다시 주민등록증 가지고 와서 운전면허증 찾아야 되겠네요. 됐습니까? 그러니까 기분이 어때? Frustrated 한 거죠. 오티엘인 거죠. 됐습니까? 오케이. 그 다음에 이제 빈칸 알맞은 말을 넣어서 같은 뜻이 되도록 만들어라네요. 됐습니까? 그래서 The Actors 돼 있는데 뭐 명인 생각할 때 뭐 들어가면 될 것 같아요. 저 이거 했어요. 안 했습니까? 아니 근데 이거는 할 바로 제시 안 할 수 있다. 쉽죠. 그런데 뭐 그래도 전문장인데 칸이 세 개니까. 뭐 혼자 중얼중얼중얼 뭐지? 중이냐? 연불 외우고 있냐? 어? Don't have to, don't need to 하면 되겠죠? Don't have to, don't need to. 그니까? 오케이, 뭐라고 해야 돼? The actors need not be these exact ages가 뭔 소린데? 배우들은 뭐 할 필요가 없다? 이 정확한 나이일 필요가 없다죠. 이 정확한 나이일 필요가 없다. 그럼 배우들이 몇 살일 필요가 없다는 얘기입니까? 내용상 35살, 10살. 그렇죠. 10살. 배우가 두 명 필요하죠. 35살일 필요도 없고, 정확히 35살일 필요도 없고 10살일 필요도 없다는 얘기 하는 겁니다. 보겠습니다. I need a woman and a boy to play 35-year-old mother and her 10-year-old son. The actors need not be these exact ages, but they need to look suitable. Look suitable이 뭐예요? Look suitable. 이 부분 해석. But then 그들은 suitable 적당한
적당하게 뭐 보여야 할 필요가 있다. 좋고 그렇게 그러니까 35살쯤 돼 보이고 10살쯤 돼 보일 필요는 없다 내 영상이 뜻이죠. 그러니까 고지 고대로 해석하는 게 아니고 그게 뭔 뜻인지를 바로바로 빨리빨리 생각할 수 있어야 됩니다 이제. 그러니까 얼토당토당 막 완전 노안이야. 어? 애가 열 애가 아홉 살인데 막 20살로 보여. 이런 애들은 안 된단 말이죠. Of course. 당연히 I can't pay them anything, so they need to love acting enough to work as volunteers. 이 젠장. 뭔가 그래서 물론 나는 뭐 한대요. 그렇죠. 아무것도 못 준대죠. 그렇죠. 돈을 못 주고 그러니까 그들은 뭐 할 필요가 있대요. 사랑 연기를 아 둘이 막 있죠. 열 살짜리 엄마하고 서른 아니 서른 서로 막 사랑하는 애정신 러브신 막 있는 거죠. 그렇죠. 그들은 뭐 할 필요가 있다. 연기를 사랑할 필요가 있다. 어? 사랑이지 아니고 내가 한 거 아닌가. 갑자기 포르노 찍어? 얘네 둘이가 있어. 그니까 연기하는 것을 사랑할 필요가 있다. 어찌 충분히 뭐 할 만큼 자원봉사로서 일할 만큼 충분히 연기를 사랑할 필요는 있다. 그러니까 이 사람이 원하는 사람의 조건은 연기자 몇 명 필요한데 두 명, 한 명은 여자, 한 명은 남자. 여자는 몇 살처럼 보여야 되고 한 명은 남자는 10살처럼 보여야 되고 돈은 못 받고 자원봉사로 누가 연기할 만큼 연기를 사랑해야 돼. 누가? 진짜. 맘마미아에 대한 설명으로서 글의 내용과 일치하지 않는 것 글의 내용 일치 아니나 다를게 이렇게 떴죠. 그러면 극중 배경은 그리스의 한 섬입니까? 네, 네. 어디 나오는데? 그리스 The setting is a Greek island. 그쵸. The setting is a Greek island where 20-year-old Sophie is due to be married. 네. 여기 나와있죠. 그러니까 이런 유형의 문제는 뭐 읽고 푸는 게 원래 정석이긴 하지만 그러니까 이런 식으로 풀 수도 있습니다. 바로 30년 동안 공연되고 있나요? 맘마미아? 아니요. 아닙니까? 30년 동안 노래로 알려져 있다. 노래가 사랑받고 사랑받고 있다. 30년 동안 사랑받고 있다. 아, 이 부분이 틀렸다? 네. 30년 전 얘기 나오는데? 네. 그럼 브로드웨이에서 공연 중입니까? 네. 브로드웨이 맘마미아 갈래요? 그렇죠. 됐습니까? Broadway Winter Garden Theater. 자, 디어터를 이렇게 쓰기도 합니다. 여러분들이 알고 있는 디어터 스펠링은 이거 아닐걸요? 공연장. 여러분들이 알고 있는 디어터의 스펠링은 이거죠? 예. 그렇죠? 이거는 미국식 스펠링. 이거는 영국식 스펠링. 센터도 이렇게 쓰기도 합니다. 센터도 이렇게 쓰. 영국 사람들이 이렇게 씁니다. 센터도. 컬러도 이렇게 쓰기도 합니다. 영. 또 막 시험에 저렇게 쓰면 쓰기도 해요. 네? 시험 만약에 학교 시험. 아니요, 맞죠. 그렇습니까? 그냥 굳이 그럴 필요가 있을까? 아, 그래서 바쁜데. 그렇습니까? 영국식 스펠링입니다. 뭐 나온 김에 빨리 살펴봤고요. 오케이, 브로드웨이에서 공연 중이라는 거 나와 있고, 그 다음에 스웨덴 그룹의 음악을 사용했나요? 네, 저 어디 나오는데? 아마 후스 송스 해브 언어라 오케이 기네요. 그렇습니까? 네, 보겠습니다. 자, 여기에 있는 이런 정보들도 여러분들 다 뭐 파악할 수 있었는데 크게 어렵진 않을 겁니다. 일단 타이틀, 뮤지컬의 제목은 맘마미아고 어드레스죠 이거 어드레스. 그렇죠? On the way, Winter Garden Theater. 어드레스가 근데 딴 뜻도 있지 않게? 아, 그거 주소 말고? 아, 아닌데 한번 봤는데 기억이 안 나요. 연설하다. 멀티미닝 워드도 중요하죠. 시험 문제 많이 나옵니다. 연설하다. 연설도 되고 연설하다도 되고. 그 다음에 여기 이제 좀 피처라는 특이한 동사가 있습니다. 이건 동사야. 동사 피처는. 그러니까 피처는 동사입니다. 그러니까 특징이죠. 그러니까 이건 뭔가를 특징으로 가지고 있다 이렇게 이해하면 되는 피처의 뜻은 뭐뭐를 어떤 특출난 성질로 가지고 있다는 뜻입니다. 피처를
퓨처가 뭔가를 특징으로 가지고 있다. 특징 맞죠? 특징. 그러니까 명사로는 특징, 동사로는 뭔가를 특징으로 가지고 있다. 우리 뭐 노래 같은 거 보면 피처링 누구 이러잖아. 피처링 누구. 누가 이제 그 노래의 특징으로 누군가가 등장했단 말이죠. 됐습니까? 리저블 시트 뭐 이런 다운로드. 오케이, 티켓 프라이스 가격 나옵니다. 됐습니까? 56.25달러에서 100달러. 됐습니까? 100달러 곱하기 1000 하면 되겠죠? 됐습니까? 10만원 높네요. 됐습니까? 예, 뭐 요즘 뮤지컬 웬만하면 7, 8만원씩, 기본적으로 7, 8만원씩 다 하던데? 됐습니다. 그 다음에 next three shows. 그러니까 이건 스케줄이죠, 스케줄. 다음번 뭐 4월 21일. 뭐 2시 뭐 8시 뭐 이렇게 나옵니다. 그 다음에 윈터 가든 티어트 뭐 주소 쭉 자세하게 나와있고요. 바이 티켓 뭐 이런 거 있는 걸로 봐서 뭘 캡처한 거다? 웹사이트 캡처한 거죠. 그렇죠? 클릭하면 구입하는 창으로 바뀌겠죠. 그러니까 Now you can watch my Mamma Mia this musical with a disco beat features the music of Swedish singing group ABBA whose songs have been loved for over 30 years 하고 있죠. 그래서 이 문장 한번 해석해 볼까? 디스 뮤지컬부터 이어스까지 한 문장인데 뭔 소리야? 누가 이런 거 끊어서 해석하면 됩니다. 디스코 비트 특징 일단은 이 뮤지컬은 디스코 비트를 특징으로 아니, 디스코 비트를 사용한 그 뮤지컬은 그래 맞아 맞죠? 그래 그 해석이야 맞아 주어가 뭐야? 디스 뮤지컬이고 동사는 features니까 이 뮤지컬이 특징으로 갖고 있다 이거고요 with a disco beat는 꾸며주는 말인 거죠 그래서 뭘 갖고 있는 이 뮤지컬은? 디스코 박자를 가지고 있는 이 뮤지컬은 특징으로 갖고 있습니다 이러는 거죠 뭐를 특징으로 갖고 있대요? 스웨덴 음악 그렇죠. 스웨덴 노래하는 그룹인 아바의 음악을 특징으로 갖고 있다. 그래서 이제 아바를 모를까 봐 뭐 하고 있어? 설명해 주고 있죠. 이 후즈를 보고 뭐라 그래요? 그 첫 번째 배운 후즈야. 두 번째 배운 후즈야. 두 번째 배운 후즈죠. 그래서 얘를 보고 뭐라 그런다? 소유격 관계 대명사라 그러죠. 뭐로 바꿔 쓸 수 있다? And there. 엔드 THEIR 그들의 and their songs죠. 그들의 it라고 볼 수도 있겠는데 아바를 단수 취급할 수도 있으니까 and it songs and it 또는 and their 그리고 그들의 노래들 말이죠. 그리고 그들의 노래들이 그 다음에 요 부분에 요런 형태를 보고 무슨 시제 뭡니까? 현재 완료 시제 수동태죠. 그렇죠. 과거부터 지금까지 사랑을 받아왔다죠. 됐습니까? 계속 받아왔단 말이죠. 계속 주어법이죠. 30년 이상 동안 그리고 그들의 노래는 이 말입니다. 그리고 그들의 노래는 그러니까 그래서 이런 식으로 관계사를 붙여서 앞에 나오는 선행사를 뭐 할 수 있다? 설명해 줄 수 있단 말이죠. 추가 설명할 때 관계사를 쓸 수가 있는 거죠. 그러니까 그리고 그들의 노래는 30년 넘는 시간 동안 사랑받았다. 그래서 세팅의 뜻은 배경이죠. 배경은 어디다? 그리스의 섬인데 이것도 관계 부사죠. 그렇죠? 뭐로 바꿔 쓸 수 있다? And 20-year-old Sophie is due to be married there. 거기에서 뭐 할 예정이다? 결혼할 예정이다. 그러니까 뭐 배경은 그리스의 섬인데 그리고 그 섬에서 20살 먹은 소피라는 등장인물이 결혼할 예정입니다. Enjoy this tale of love. Tale의 뜻은? 꼬리. 아 진짜. 여기 딱 꼬리. 아 이거 동화? 이야기, 스토리. 됐습니까? 페어리 테일 이렇게 해서 페어리 테일이 동화죠. 페어리 테일. 그러니까 이 이야기를 사랑 이야기죠. 사랑 이야기를 즐기 명령문이네요. 그래서 랩터의 뜻은 오케이. 그러니까 웃음과 그리고 우정을 즐기라는 얘기죠. You'd better reserve a seat before they are gone.
그래서 너는 reserve seat 좌석을 예매하는 편이 더 낫겠습니다. 뭐 하기 전에 데이에 대한 얘기. 사려는 사람. 그렇죠. 사려는 사람들이 다 사라지기 전에 말이죠. 사려는 사람들이 다 사라지기 전에. 좌석 seat 대신 왔죠. 됐습니까? 그러니까 지금 이 부분 있죠. Before the seats are all gone. 이게 바로 내가 뭐 하지 않았을 때의 불이익. Reserve a seat 하지 않았을 때의 불이익이죠. 그러니까 여기에 had better 쓴 거죠. 그러니까 좌석이 모두 좀 매진되기 전에 하나 예매하세요. 뭐가? 뭐 얼롱? 이거 점점점점 세 개 찍는 거. 점 세 개 찍는 거? 그 뭐 그런 거. 말줄임표? 아니요. 이렇게 그럼으로 세어놓고 왜냐하면 네 됐습니까? 이제 고등학교 수학이 그렇게 막 나옵니다. 그러니까 그러면 리저브 바꿔 쓸 수 있는 거 B로 시작하는 뭐죠? 제공하다 리저브 예약하다잖아. B로 시작하는 잠깐만 아 본 것 같아요. 백을 거지? 보트 아 맞다 아 이거 뭐 얘기하면 받는 거고 아는 거. 아 진짜 맞았어요. 맨날 받을. 예 그러니까 내가 전번에 이제 단어 공부할 때 몇 회도 이제 기억이 났어요. 몇 회도 5회도 최소 5회도는 하라고 얘기하는 거죠 우리가. 그 단어장 있고 나 그거 2018인가 17인가 봤어요. 됐습니까? 오케이. 다음 시간에 조동사의 의미입니다. 준비 100원 정도 나 그냥 100만 했는데